বেয়াদবি গরো গুনা, মাজারর চুরি গরো, মাজারর মইন্যর গুই, মাজারর আন্ডে হতিয়া নর, মাজারর দেবাল ভাঙ্গর। অ বইন ফুত, লইলে অইতো ন বিচার কিয়া? التأني من الرحمن والتعجيل من الشيطان। লইলে বিচার দিলে সাবধান অবি। এক একজনরে এক এক ক্যান্সার ধরিবো দে, এক একজনরে এক এক ধরা বেরাম ধরিবো দে। এডিলে ফোঁদা এসারে এসারে মরিবি দি। ভাই, নেশা গর। ফানি হাজি আছে, ইন মইধ্যে নামাজ কালাম ফত্তে অসুবিধা অইবো। ওবা, ইন মইধ্যে এই রান্না বান্না গত্তে অসুবিধা অইবো। ফানির নাম জীবন। ওবা, চলো আঁরা ইয়ত অবস্থান গরি। এডে ফাঁসদি বলে রাজার উট বেয়াগ্গুন। তে উটর চরোয়া যিউন, উট চরাইন্যা, ইতারা 10-20 জনে লাডি সোডা লইয়া কয় দে, এই দরবেশ, এই দরবেশ, উডি যা, উডি যা, ইত্তুন উডি যা। এডে থাইতে ন, এডে রাজার উট থাকে দে, উট। হয় দে বা উটও থক, আঁরাও থাকি। উটর লাই আরো ফাআরাদার ন অইয়ুম না ওয়া। না, যা গই, উডি যাও, উডি যাও, উডি যাও। লাডি সোডা লইয়েরে তুলি দিতো। তই হুজুরে হয় দে, ঠিক আছে, আঁরা উডি যাই, রাজার উট লুডি যক। রাজার উট কি যক? লুডি যক, আঁরা উডি যাই। এন হই হুজুর হডে গেইয়ে গই। ফজরর রাখাল অলে উট তুইলতো গেইয়ে দে, তুলি ন ফারে। এত বাইজ্জে বাইজ্জে উটে কাউ কাউ মাউ গরে, ন উডে। দূর জাগাতে বাদশা সাব, বাদশা সাব। রাজা, মুসিবত অই গিয়ে। কি? হয় দে উট বেয়াগ্গুন লুডি লই গিয়ে, ন উডের। ইয়ান দি উগ্গো আছিল উজির, বাদশার উজির। হয় দে, হালিয়ে তোঁয়ারা হনিক্কারে লড়াই দিয়ো না। হয় দে দি। হয় দে হাম এডে অইয়ে দে। ইবা হডেত্তু আইছো, কদমত ফরি আনো। নইলে এই লুডন মাইজ্জে উট বেয়াগ্গুন মরিবো দে, উগ্গো উডিত ফাইত্তো ন। ইবা তোয়ালি অইয়ো। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel. ফলে আর উগ্গো বিষয় দি। খাজায়ে খাজাগান আতায়ে রসুল গরিব নওয়াজ, খাজা মঈনুদ্দিন চিশতি সঞ্জরি আজমিরি আলাইহির রহমতর জীবনী বয়ান গইত্তাম। আসলে অলি আল্লাহ অলর জীবনী বয়ান গরন, ইয়ান গুনার কাফফারা। নবী অলর জীবনী বয়ান গরন, ইয়ান উত্তম এবাদত। ذكر الأنبياء عبادة وذكر الصالحين كفارة। সালেহিন মানি অলি আল্লাহ। অলি আল্লাহ অলর জীবনী বয়ান গইল্লে শরীরত্তুন গুনা ঝরি যায় দে, সাবান দি গোসল গইল্লে হাছারা যেডিল্লে ঝরে, এডিল্লে ঝরি যায়। সুবহানাল্লাহ। যেহেতু ইতারার জীবনর ভিতরে প্রতিটি কদমে কদমে আঁরার জীবন চলার শিক্ষা রই গিয়ে। লইলে এরি, ন লইলে হত্তুন? অলি আল্লাহ অলে মদ খাইয়ে না? না, ডঁর গরি হন। তারা ন খায়? তই আঁই অলি আল্লাহর জীবনরে অনুকরণ গইজ্জি নি? তে তাইলে অলি আল্লাহর জীবনত্তুন যদি শিক্ষা লইতাম, তাইলে অনর জীবন সুন্দর। আর অলি আল্লাহর ভিতরে তিন কিসিম আল্লাহর অলি আছে। হদুনরে হয় দে বেলায়েতে ফিতরি। তার মানে মার ফেডত্তুন আইবার সমত অলি অইয়েরে আইস্যে। আর হদুনরে হয় দে বেলায়েতে আতাই। হনো অলি আল্লাহর দরবারত গেইয়ে, ইবাত্তে গম লাইগ্যে দে, ইবারে অলি বানাই দিয়ে। আর হদিন আছে দে বেলায়েতে কসবি। হনো অলি আল্লাহর দরবারত খেদমত গত্তে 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 এক যুগ দুই যুগ খেদমত গরনর ফর আল্লাহর অলিত্তু মনে হইয়ে ইবারে বেলায়েত দিবার লাই। এই বেলায়েত, অলির খেদমত গত্তে গত্তে বেলায়েত আইগিয়ে। ইয়ানরে হয় দে বেলায়েতে কসবি। ফরিশ্রম গরিয়েরে বেলায়েত হাসিল গইজ্জে। তা বেলায়েতে ফিতরির ভিতরে হুজুর গাউসুল আজম, ইবা আল্লাহর অলি। মার ফেডত্তুন অলি অইয়েরে আইস্যে। খাজা গরিব নওয়াজ, মার ফেডত্তুন অলি অইয়েরে আইস্যে। হুজুর আল্লামা তৈয়ব সাহেব কেবলা আল্লাহর মার ফেডত্তুন তলি আইস্যে। ইবার আব্বা জানে হইতো দে আল্লামা সৈয়দ আহমদ শাহ জিলিবুটি। হদে, مجھ سے طیب بہتر ہے، کیونکہ میرا باپ ولی نہیں تھا، میرا ماں ولی نہیں تھا، لیکن طیب کا باپ بھی ولی ہے اور ماں بھی ولی ہے۔ যাই হোক, বউত হতা। আঁই কজন আছে? এডিল্যা বউত আল্লাহর অলি অল মার ফেডত্তুন অলি অইয়েরে আইস্যে, ইন হদে বেলায়েতে ফিতরি, বড় গরি হঅ সুবহানাল্লাহ। গরিব নওয়াজ দে মার ফেডর ভুতরে অলি আছিল, ইয়ানর দলিল উন। ইবার মার নাম অইয়ে দে সৈয়দা নূর বিবি। চাই মনত গরি হঅ তো, কি হইলাম? সৈয়দা নূর বিবি। কি সুন্দর নাম। অনরা মাইয়াফোয়া অইলে, ইয়া এডিক্যা নাম ইন দিবা না? বেবি, টেস্টি, ঠেলাগাড়ি, ইন দিবা। গরিব নওয়াজর মার নাম সৈয়দা নূর বিবি। বাফর নাম সৈয়দনা গিয়াসউদ্দিন। দুনুয়া হযরত ইমাম হাসান এবং হোসাইন রাদিয়াল্লাহু তাআলা আনহুমার বংশধর। দুনুয়া। উগ্গা হাসানর ঘরদি বাফ, মার ঘরদি হোসাইন। অর্থাৎ হোসাইনর ঘরদি মা আইস্যে, হাসানর ঘরদি বাফ আইস্যে। ইতারার বংশ তালিকা আছে। হ্যাঁ, ইবারে হয় দে এই নসবি শাজারা। হাত্তুন হন, হাত্তুন হন আইস্যে, শাজারা। খেয়াল গইজ্জন কি? তা আল্লাহর হুকুম আছে, সৈয়দনা গিয়াসউদ্দিনর লয় সৈয়দা নূর বিবির লয় শাদি মোবারক অইয়ে। ইন বউত লম্বা, হইতে হইতে টাইম যাইবো গই। তই শাদি মোবারক অইয়ে, আল্লাহর হুকুম অইয়ে, তারা দুনোজনর নসলর মইধ্যে সৈয়দা নূর বিবির ফেডত আঁর গরিব নওয়াজ তশরিফ আইন্যে। সুবহানাল্লাহ। রুহর জগতত্তুন রুহ আইস্যে দে রে। তই কিতাবত আছে দে, 4 মাস ফইয্যন্ত রুহ ন দে। 4 মাস ফইয্যন্ত গোস্তর দলা এক্কান ডঁর অতে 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 এত্তর অয়। এবালে ইয়ানত্তুন দুই ডদি দুইয়ান আত বাইর অয়, দুই ডদি দুইয়ান ঠেং বাইর অয়, নাক বাইর অয়, চোগুর ঘর ইবা তৈয়ার অয়। এক্কান মানুষর শেকেলর সুরত, এক্কান ফেডর ভুতর, 4 মাসর ভুতর এক্কান শেকেল তৈয়ার অয়। তো তৈয়ার অইলে ওই রুহর জগতত্তুন ডাকিয়েরে এক্কান রুহ এডে ভুতর দে। দিলে বস বডি ইয়ান চালু অই যাইবো। 4 মাস ভর ইয়ান চালু ন আছিল। রুহ দিয়ে লড়াচড়া, লড়াচড়া শুরু অইয়ে। তো রুহ দিয়ে, এনে যেদিন্নে রুহ দিয়ে, এদিন্নেত্তুন শুরু অইয়ে। আল্লাহু, আল্লাহু, আল্লাহু। এডিক্যা জিকির গরে ফেডর ভুতর। এহন মায়ে হদ্দে, এই আওয়াজ হত্তুন আইয়ে? আঁত্তু তো ডর লাগে। ফেডর ভুতরত্তুন আইয়ে দে ইয়ান হই ন ফারে। আর আওয়াজ মাত্তে বেশ বাজত্তো। অনরা চাইয়ুন, অনর ফেড ইবারে জবিনর লয় বাজাই দিয়েরে সুচাইয়ো, ফেডর ভুতরে কিরমে লড়ালড়ি গরে, গুডুম গাডুম গরি ইন ফইয্যন্ত হানত বাজে। অয়নে? অয়নে? ওবা ঢাকদি ফাকদি এক্কানা মাইয়াফোয়া অল ন মাইত্তো ন মা। ওবা, ওবা ন মাইত্তো মা। ন মাইত্তো। ইন্দি আওয়াজ আঁই উনির। আঁর আবার হান ফাতল। ঠিক না? এডে বলে মাইয়াফোয়া নাই, মরদফোয়া না। আওয়াজ, আওয়াজ আন। অনরা এক্কান জীবনী উনিবেন দে। ইনশাআল্লাহ, এর ভিতর বেশি মজা ফাইবেন। এক্কিনি উনুন। তো ইবা হদে, এই আওয়াজ হত্তুন আইয়ে? জিনি ঘরর নি হনো? আরকানর ঢাকে এক রাইত ঘুম ন যায়, দুই রাইত ঘুম ন যায়, তিন রাইত ঘুম ন যায়। আচ্ছা, উরুরি তিন রাইত যদি কেউ ঘুম ন যায়, ইবার অবস্থা ভয়াবহ ন? হাঁদের, মুসাল্লাত বই বই হাঁদের। আল্লাহ, আঁর এই অবস্থা কা শুরু অইল, আঁই ঘুম কা যাই ন ফারি। হাঁদের মুসাল্লাত বই বইয়েরে। আতিক্কা ঘুম, চতুর্থ রাইতুত যেত্তে ঘুম আইস্যে, চতুর্থ রাইতুত এক্কিনি এক্কিনি ঘুম আইস্যে। এন সমত দেখের দে হযরতে জাফর সাদেক রাদিয়াল্লাহু তাআলা আনহু, আওলাদে রসুল তশরিফ আইন্যে। খাবত দেখের দে, খাবত। স্বপ্নত দেখের দে ইমাম জাফর সাদেক। ইবা হন হইত্তারে নি? এই খোঁজির রস দিন ন খাইবা, গ্যাস বাড়ি যাইবো। ইতারারে দি ফেলা। আর এনে রং চাইক্কে নি, চিনি দিয়েরে দিবি। চিনি ছাড়া দিলে খাই ন ফারে। ইবা অনরা খাই ফেলা, খোঁজির রস টস খাই ন ফারে। গ্যাস বাড়ি, অ্যাসিড। আচ্ছা, আর হতা হুনো। চাইদে, এই ইমাম জাফর সাদেকর বাফ অইয়ে দে হযরত ইমাম বাকের রাদিয়াল্লাহু তাআলা আনহু। হযরত ইমাম বাকেরর আব্বাজান অইয়ে দে, হতা খেয়াল গইজ্জো, ইমাম জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু। ইমাম জয়নুল আবেদিনর বাফ অইয়ে দে হযরত ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু। হযরত ইমাম হোসাইনর বাফ অইয়ে দে হযরত মাওলা আলী শেরে খোদা। তইলে ইন আওলাদে রসুল না? আওলাদে রসুল। ইমাম জাফর সাদেক রাদিয়াল্লাহু তাআলা আনহু খাবত মাইজ্জে ডাক দিয়ে হদ্দে, "আমা, আমা, সৈয়দা নূর বিবি, অনে আর পেরেশানি ন অইয়্যো, অনে ভয় ন ফাইয়্যো, অনে আঁর বংশর ভাইফোয়া, আল্লাহর পেয়ারা রসুলে আঁরে ফাটাইয়্যে দে, তুঁই ন ডরাইবাল্লাই, হইবাল্লাই, তোঁয়ার আওয়াজ ইবা বাত্তুন আইয়েদ্দে ন, জিনে গরেদ্দে ন, ভূত পরি গরেদ্দে ন। মারে মা, আল্লায় তোঁয়ার গর্ভর ভিতরে এন উগ্গা জাতে পাকরে দান গইজ্জে, যিবার নাম, যিবা দুনিয়াত আইলে পুরা ভারতবর্ষর জমিনত যাইয়েরে একজন মুসলমানও নাই দে, এডিক্কা এক্কান রাষ্ট্রত যাইয়েরে ইসলাম প্রচার গরিবো দে, আঁর নবীর দায়িত্ব পালন গরিবো দে। ওরে প্রচার গইত্তে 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 লক্ষ লক্ষ মানুষরে কলমা ফরাইবো। এমনকি হুজুর যেদিন এন্তেকাল অইবো, এদিন 90,000 মানুষর সমাবেশ অইবো। ইবা তোঁয়ার গর্ভর ভিতরে আল্লায় দান গইজ্জে দে, এডিল্লা নায়েবে রসুল, এডিল্লা উগ্গা জাতে পাক, যিবা ইসলামর বেশি খেদমত গরিবো, বেশি খেদমত গরিবো। আমা, ইবা তোঁয়ার গর্ভর ভিতরে জিকির গরেদ্দে, আল্লাহু, আল্লাহু, আল্লাহু। আমা, ইবা দুনিয়াত আইয়ন ফইজ্জন্ত তোঁয়ার ফেডর ভিতর জিকির গরনত থাইবো। তোঁয়ার কাম তুঁই গরো গই, তোঁয়ার ঘুম তুঁই যও গই, তোঁয়ার এবাদত তুঁই গরো, ইবা লইয়েরে তুঁই আর মাথা ন ঘামাইয়্যো। আজিয়াত্তুন শান্তি ঘুম যাইয়্যো। বড় গরি হও, সুবহানাল্লাহ। আচ্ছা, এই সমস্ত ঘটনা, ইন বিরল ঘটনা ন? তুলি দিন। গেরামর ফোয়া তো সিধে। শহরত আঁই ওয়াজর দন ন লই। হত্তুন তেকুরুনি মেকুরুনি, হত্তুন যাই জোর গরম। এদিন হালিশহর গেলি, ফতেঙ্গা, ফতেঙ্গা। এই এডিল্লা ফোয়া উজোর গরদ্দে বাজে, কি মাহফিল গইজ্জো। আঁরার গেরামর ফোয়া সিধে। গেরামর মাইয়াফোয়া ইজ্জিত, গেরামর মানুষ ইজ্জিত। এক্কানা এক্কানা বেইজ্জিতি আই যার গই দে। উডান গাড়া তাই এরো বিয়া বিয়াগিন ক্লাবত ফেলাই দে। এত উডান গাড়া বিয়া অইলে ইজ্জিত ন আছে। বউরে কেন দেখে তো। এত্তেরে জামাই অলে বুদ্ধি গরি গুরা ফোয়া লই আইস্তো। হদ্দে বুড়ুন গরি ঘরত গলিবি। আঁর মা বাই চাইয়ে বাই আঁই ন দেই। ইবা কি হালা বিয়া গরিম না ধলা বিয়া গরিম? আবার ইবা তুই ভিতরে গলিয়েরে কেনে চাইয়েরে আঁরে হবর হইছো না? হইলজাত ফানি নাই আঁর। এই এডিল্যা চুরি গরি ফোয়া গলাই দিবো দে। মাইয়াফোয়া ইবারে দাগদি চাচার ঘরত লই যাই ফিরে এখনো আতাস টুয়াই চিবি ধইজ্যে, ন দেখে ফান। এডিল্যা জমানা গেইয়ে। ইয়া আনিবার আগে একবারে মইষরে নাফা দি ফান, এডে ল, এডে ল, এডে ল। একবারে এইবারে ইয়ে গরে। এলা আইয়ো, বেগ্গুনে ফটো তুলো। ইক্কাত্তুন দুইজন, ইক্কাত্তুন ছয়জন, ইক্কাত্তুন। কি কাণ্ড। আচ্ছা, ইনোত্তুন খোয়াইশ্যা ফোয়া অইবো না আর অইবো না? তে এইয়ুন খোয়াইশ্যা ফোয়া অইয়ে কিল্লাই? ইয়ুন ওই আমলর ফোয়া। এই ক্লাবওয়ালা ফোয়া যিয়ুন, ইয়ুন হউ মউ, হউ মউ। সালাতুন ইয়া। আইয়ো, আইয়ো। এতিন লতা ফাতা খিলে দিল। তখন সৈয়দা নূর বিবি শান্তি এবাদত গরের। এখন মাঝে মইধ্যে এমন স্বপ্ন দেখে দে, নবী অলরে পর্যন্ত স্বপ্ন দেখে, বড় বড় অলি অলরে স্বপ্ন দেখে। তিন জামাই বউয়ে একজনে একজনে হতা ইন শেয়ার গরে। কারণ জামাই বউত্তুন আপনজন পৃথিবীত আর হন আছে? তে তাইলে একজনে একজন শেয়ার গরে। যেত্তে দুনিয়াত আইবার টাইম অইয়ে, এখন খাজা গিয়াসউদ্দিনে হদ্দে, বিবি রে, তুঁই এ পর্যন্ত যেদ্দিগিন স্বপ্ন দেইক্কো, বেগ্গিন পবিত্র স্বপ্ন। আল্লার অলি অলরে দেইক্কো, আল্লার নবীরে দেইক্কো, বেগ্গুনে সাক্ষী দিয়ে দে তোঁয়ার গর্ভত্তুন উগ্গা আল্লার অলি আইয়ে। সুতরাং ইবার ধরণী মা এডিল্যা হাবিল অন ফরিবো। ধরণী মা। বুইজতে লাইগ্গো না? ধাত্রী হয় দে। ধরণী মা তো এডিল্যা ইজ্জতওয়ালা, পর্দাওয়ালা, হায়াওয়ালা, শরমওয়ালা অন ফরিবো। হড়ে ফাইয়্যো? খবর লর। হেত্তের ধরণী মা যিউন, ইন বড় ইজ্জতওয়ালা আছিল। ইনর গোড়া এডে মাইত্তো দে ফসর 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 গরি। ফুরুষর হানত ন যাইবাল্লাই। কণ্ঠ ইবা ফুরুষর হানত ন যাইবাল্লাই। ওয়াল্লাহি ইনর বাস্তব সাক্ষী আঁই। আঁই উমরা গইজ্জি আঁর ধরণী মাল্লাই। আরে বাড়ির ঢাকাত তার মিয়া আছিল মা হইতো। ইবার তে এক ফোয়া। ইবার ফোয়া হজ গইজ্জে আল্লায় দিলে। তে ইবা এই ফোয়াছা ধইত্তো দে। ইতারও হতা উতারে ন হইতো। মাথা গোড়া এডে ফাঁচ ওয়াক্ত নামাজ কালাম ফইত্তো, হতা হইতো তো ফসর ফসর গরি। মানে আর উগ্গা ফুরুষর হানর মইধ্যে ইবার আওয়াজ ইবা ন যাইবাল্লাই। তইলে ইবা ইজ্জত মাইয়াফোয়া ন অয়? এই, ইবা এন্তেকাল অইয়ে বুলি হই দে আঁই এত সৌদি আরবত আছিলাম। আঁই উমরা গইজ্জি বেল্লা, উমরা গইজ্জি আঁই। বড় নেককার মাইয়াফোয়া। আইজকাইল ধরণী মা তো বেশি ফাতল। ইতারও হতা উতারত হই দে, ইতারও হতা উতারত হই দে। ফাতলা। ইন ভালা ন। মাইনষর গোফন হতা হই ফেলন ইন ভালা ন। আহা। গোফন হতা, বেহায়াপনা, ইন বেগ্গিন বনি ইসরাইলর যারা মানুষ আছিল, ইতারার কাম। কিয়া? ইতারা লেন্ডা লেন্ডা গোসল গইত্তো। মাইয়াফোয়া মরতফোয়া একজনরে একজনরে দেখাই দেখাই লেন্ডা লেন্ডা গোসল গইত্তো। বেহায়াপনা বনি ইসরাইলত্তে। তো হযরত মুসা আলাইহিস সালাম এই বংশত্তুন আইস্যে, বনি ইসরাইলর বংশত্তুন। তে ইবা লুঙ্গি ফিন্দিয়েরে গোসল গইত্তো, লুঙ্গি ফিন্দি। গা উদ্দা ন গইত্তো। তো বনি ইসরাইলর বেগ্গুনে ইবার বিরুদ্ধে বদনাম শুরু গইজ্জে, হদে ইবাত্তে হোঁচো ভুতর তো সাদা বেরাম আছে, ন অইলে হনো ডইল্যা বেরাম আছে, ন অইলে হোঁচ ফুলা আছে, ইবাত্তে হনো এক্কান বেরাম আছে। আর ন অইলে বেগ্গুন লেন্ডা অই যাগই, ইবা লেন্ডা ন। বন্যায় বেয়াগ্গুনে গরি ফেলাইলে ভাই, আজি একজন একজনর ভালা চাইত্তার না। তা এইয়ানর জোয়াব দিবাল্লাই বেগ্গুনর এবারে ফুছার লর, ওয়া, তুঁই লুঙ্গি কিল্লাই ফিন্দি থাকো, তোঁয়ার তো হনো বেরাম আছে না? হদ্দে না, আঁর তো হনো বেরাম নাই। তই লুঙ্গি ফিন্দো দে? হদ্দে, বেহায়াপনা আল্লায় ফছন্দ ন গরে। এতাল্লাই আঁই এই ইজ্জতি ঢাফি থাকি দি, বেহায়াগিরি গরন না আল্লায় ফছন্দ ন গরে। ওয়া সানি গুকু। আচ্ছা, তই তারা হদ্দে না, এতিন হইলে অইতো ন। তোঁয়াত্তে নিশ্চয় হনো বেরাম আছে ভিতরে। তা আর দিন মতো মতো ফাআরত গেইয়ে দে। এডে চারি ডজি চারি সাইডে হনো মানুষজন নাই। হনো মানুষজন নাই। তই লুঙ্গি হঅরগান খুলিয়েরে ফানিবুত্তুন নাইম্মি গই। অর্থাৎ ফানিবুত্তুন যেদ্দুর নাইম্মি, এদ্দুর লুঙ্গিয়ান উঅরমিক্কা তোলের। এক সিনা ফইজ্জন্ত নাইম্মি লুঙ্গিয়ান মেলা দিয়ে দে এক্কান ফাত্তরত। ফাত্তরত। এহন উঠতে শরম লাগেদ্দে, আবার চারিমিক্কা চার, এনগরি আত দিয়েরে উডের। ফাত্তর ঢাকি গেইয়েরে বাজি, ফাত্তর লুঙ্গিয়ান লইয়েরে দিয়ে দে। ثوبي حجر، ثوبي حجر، ثوبي حجر। ও ফাত্তর, আঁর লুঙ্গি, আঁর লুঙ্গি, আঁর লুঙ্গি। ইবে যত লুঙ্গি লই দুঁরে, ফাত্তর এত সামন মিক্কা দুঁরে। এহন ইবে তো হুঁশ গেইয়ে গই দে, লুঙ্গি উজো খিয়াল গেইয়ে গই দে, ইবে যে এহন উলঙ্গ, ইয়ান ইবাত্তে কি নাই, হুঁশ নাই। ইবে লুঙ্গি উজো ইবার খিয়াল। গোডা সহ দুঁরি ফেলাইয়ে ফাত্তর ইয়ানে। ঘটনাচক্রে মাইয়াফোয়া মরতফোয়া, ফোয়া বুড়া বেগ্গুনে দেখি ফেলাইয়ে দে। হযরত মুসা আলাইহিস সালাম, ইবাত্তে হনো বেরাম নাই। অপূর্ব সুন্দর ফুরুষ, ইবাত্তে হনো বেরাম নাই। শেষ প্রান্ত লুঙ্গি লই ফেলাইল, লুঙ্গি লঅনর ফরে ফিন্দি ফেলাইল। এর আল্লার পক্ষত্তুন জোয়াব দিয়ে দে, ফাত্তর লুঙ্গি লই গিয়ে গই, মুসা আলাইহিস সালামর হারি লই ফেলাইয়ে। আর যেইউনে বন্যায় গইজ্জে বেগ্গুনে দেখি ফেলাইয়ে দে, মুসা আলাইহিস সালামর তো হনো বেরাম নাই। ফাত্তর ইয়ানরে দলামচা গরি জেফত রাখি দিয়ে, এই ফাত্তররে আঁর সঙ্গী বানাই লইয়ি। তার মানি তোরে আঁই দুশমন মনে গইজ্জিলাম, তুই যে পক্ষান্তরে এই বনি ইসরাইলর জোয়াব দিবাল্লাই আঁর লুঙ্গি লই দুঁইজ্জুস, তুই আঁর আপনজন, আজিয়াত্তুন তুই আঁর লই থাকিবি। বড় গরি হঅ, সুবহানাল্লাহ। ইজ্জত আল্লার, আল্লাহ ইজ্জত। বেহায়াপনা, বেশরম, ইন বেশি আছিল দে বনি ইসরাইলর কওমত্তে, ইতারাত্তুন ইন গেইয়ে গই দে ওয়াবি অলর উন্দি। আনে ন? ইন উদ্দি টেক্কা ফরি, হর সোরে, মারে মাকি আজারিল্লে মুলু, মনে অয় দে ইতারা বেহেস্তত্তুন ডুব মারি আইবো। ভিতরে ওর গুসা। ভিতরে হোসা। অনে মসজিদত যাইলে চাই। এত তো ঢিলে অইলে লইতো। ইয়ার টিস্যু লয়, ঢিলে টিস্যু দি আর আতা বাজাই ফুঁছিয়েরে, উজু বানাইয়েরে ঘরত গেলে, মসজিদত গেলে, তোঁরা ধুইতে রাজি আছে, তো বুইল্লার মাথা ধুইতে রাজি নাই। এত্তর বেহায়া বেশরম, ইয়ান দি ফুঁছিয়েরে মসজিদত। তাকওয়া নাই, আল্লার ভয় নাই। এতাল্লাই কোরআন শরীফর আয়াত হয় দে, إن أولياءه إلا المتقون। অলি কারা জানো নি? যারা মুত্তাকি, যারার এডে খোদার ভয় আছে। বড় গরি হঅ সুবহানাল্লাহ। যারার এডে খোদা, ইন অলি। আইয়ো, যদি বা অনরা মাঝে মাঝে বেড়ি মারো, দুঃখ লাগে। ইতারাও মানুষ নয় নে? নমাজ কালাম বেগ্গিন ঠিক আছে তো। এক্কিনি গরি মিলাদ কিয়াম লইয়েরে গন্ডগোল লই দিয়ে। সুন্নি অলে মারে দে বেড়ি। বেড়ি ইন সুন্নি অলে মারে দে। যত তে বুখারী ফইজ্জে, মুসলিম ফইজ্জে, তে আলম আকবর সুইচ গেটর ফানি ঢেলে বলকাত, বলকাত গর। যতদিন দুশমনে রসুল ন চিনো, এতদিন পাক্কা ইমানদার অইতে। ঠিক আছে না? আইয়ো না কি? তই ধরনী মা উগ্গো তোয়াই আইন্যে দে হত্তুন জানন নি? 180 কিলোমিটার দূরত্ব। খবর ফাইয়্যে দে, এডিল্যা উগ্গো ধরনী মা আছে, যেবে ইজ্জতে, যেবেরে বেগানা ফুরুষে ন দেখে, যেবে বেগানা ফুরুষর লই হতাবাত্তা ন হয়, এডিল্যা উগ্গো ধরনী মা তোয়াই লই আইস্যি, বড় গরি হঅ সুবহানাল্লাহ। ইন অলি আল্লাহর জীবনত্তুন শিক্ষা লঅ। অনরা যে আজিয়া ফোন লই যিয়েরে মেডিকেলত বউরে ভর্তি গর, ফেট্টো হাডি ফেল্লা হঅ, এই মাইয়াফোয়া না যিনে ফোয়া ধরের, ইন ডেইলি 40 বেডার লই হতা হঅ, ঠিক না বেঠিক? তে ইন ধরের দে ফোয়া ইনর ভুতরে আইবার হতা আইবো না ওয়া? হ্যাঁ? এতাল্লা আজান দইন্যা হাবিল্লা আইবো, দোয়া, ধরনী হাবিল্লা আইবো। আর বুড়ো বুড়ি অলে নাইতের লই ফইয্যন্ত চুক্তি গরি ফেলাইতো। এ নাইতে, তুই আঁর ফোয়া হামাতি যাবি, আঁর নাতি হামাতি যাবি। আঁই তোরে ইয়ান ইয়ান দিম, আগে ভাগে দর গরি ফেলে। কিন্তু হামাইয়েরে সোজা তোর বাড়িত যাবি গই দি। এডে বাড়াবাড়ি ন গরিবি, ফিছে ফিরি ন চাবি। তুই এডে যদি বাড়াবাড়ি গরস, জিন্দেগি ভর আঁর নাতি ফেঁসি অইবো। নাইতের লই ফইয্যন্ত চুক্তি গইজ্জে, তোর মাইনষে। ওবা, এ হতা ইন না হঅ। আচ্ছা, তারা দেখি। এত বছর টিয়া নাইতেছিল তো। তোঁয়ার ফারা ভুতর আইয়েরে ইতে হামাই যাইবো গই। ওই 1 বছর ফুরাইলে এক হাড়ি ধান দিবে। নাইতেরে এক হাড়ি এক হাড়ি দিয়ে দে গোডা সমাজে, সদস্য আরে ইতে ফেট ভরি দুয়া ভাত খাইবি। সবর আছিল। সবর। মালতর মিজ্জি। তোঁয়ার ঘরে ঘরে কোরআন শরীফ ফইজ্জে। এক হাড়ি এক হাড়ি ধান দিয়ে গোডা সমাজত্তুন সদস্য আরে ধান ইতার বছরর খোরাক অই গিয়ে। এত সবর আছে। এডিল্যা চাহিদা ন বাড়ে। বিল্ডিং এক্কান অইলে দুইয়ান অন ফরিবো, দুইয়ান অইলে চুয়ান অন ফরিবো। ঢাকাত অন ফরিবো, লন্ডনত অন ফরিবো, আমেরিকাত অন ফরিবো। এতিক্কেন চাহিদা মাইনষত্তুন ন আছিল। এহন মাইনষর চাহিদা বাড়ি গিয়ে। যার কারণে মানুষ অশান্তি ধরছে। ন? সুখর সবর গিয়ে গিয়ে। আচ্ছা, আচ্ছা, আইয়ো, আইয়ো। ধরনী মা লই আইস্যি। আইন্যর হঅদে মা, অনে ভিতর রুমত যও। ভিতর রুমত গিয়ে। উজু কালাম বানাই ফেলি। যাইয়েরে হঅদে মা সৈয়দা নূর বিবি, অনরে বেগানা ফুরুষে জীবনত ন দেখে। অনরে চন্দ্র সূর্যই ন দেখে। অনে আওলাদে রসুলর মাইয়াফোয়া। এই, আঁই তুলি দিম, হইদ্দে তুই। ইয়ান ওয়াইজ মানে এক্কান ক্লাস। ইয়ান ব্রেনত দিতে অইলে অনরার তো শান্তি লাগবো। অনে আওলাদে রসুলর মাইয়াফোয়া। অনরে চন্দ্র সূর্য ন দেখে। আমা, আঁই অনর এই যে পর্দার ভিতরে জাগার মইধ্যে আত দিয়ুম। অনে আঁরে ফইল্যা এজাজত দঅ। অনে এজাজত দিলে আঁই অনর ধরনী কামর মইধ্যে সহযোগিতা গইজ্জুম। বড় গরি হঅ সুবহানাল্লাহ। দেইক্কো না? এজাজত তো। আচ্ছা। হঅদে আঁর এই মুশকিল। এই টাইমর মইধ্যে অনে আঁরে সহযোগিতা গরিবেন, সাহায্য গরিবেন। এই হিসাবে আঁই অনরে এজাজত দিলাম। এজাজত দি রাইত বলে গভীর, উগ্গো বাত্তিও নাই, হনো দিক কেরাসিনও নাই জ্বলাইবার লাই, মোমবাত্তিও নাই জ্বলাইবার লাই। এ আন্ধার ঘরর ভিতরে যদি ইবা সহযোগিতা গরের, কিন্তু ধরনী মা হষ্ট ফাদ্দে, আঁই হনো বেকওয়াইশ্যা ধরির নে, হনো ফঅন নাই, কেন গইজ্জুম, এত গরিবি হালত আছিল দি, কিচ্ছু নাই জ্বলাইবার লাই, আন্ধার। শেষ প্রান্তে ধরনী মায় স্বীকার গরেদ্দে, আঁই ফেডর মইধ্যে সহযোগিতা গইত্তে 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 দুনিয়াত আইবার লাই যেত্তে মুখ দিয়ে এক্কানা গরি মাথা বাইর অইয়ে দে সামান্য। এই মাথাত্তুন এন উগ্গো নুরানি গরি দি, তিন নম্বরত উগ্গো মাইয়াফোয়া আইস্যে দে, উগ্গো তো লোফানি ন বাজে। ইন লেইক্কে দে হডে, এ ফতোয়া আলমগীর শরীফর মধ্যে বাবুল এনজাস, অর্থাৎ নেজাসতর বাবত, নেজাসতর বাবত মাঝে লিখি দে, দুনিয়াত কিছু কিছু জাতে পাক অল আইস্যে দে, যারারে গোসল দঅন ফইত্তো ন দে, এড়িল্যা ফুত পবিত্র। তইলে যিন মধ্যে আঁর ডইল্যা ইমাম হোসাইন ন, যিন আঁর ডইল্যা গরিব নওয়াজ ন, যিন আঁর ডইল্যা গৌস পাক ন, যিন আঁর ডইল্যা মৌলা আলী ন, ইন আঁর ডইল্যা নবী অইবো না? নবীরে গোসল দিয়া ইন হনে ফসল অইবো না? না বলে নবী দুনিয়াত আইস্যিল দে, গোসল দিয়া ইন হনে? নাভি কাইট্যে হন ধাত্রী মা? কিয়ামত ফইয্যন্ত সুযোগ দিম তোরা ওয়াবি অলরে। যদি হইত ফারস আঁরা বেগ্গুন ওয়াবি অই যাইয়ুম না বলে। আর নবীর নাভিও হনে কাইট্যে? আচ্ছা, নাভি থাইলে না কাটিবো না? নবীর নাভি হনে কাইট্যে হ। নবীরে গোসল দিয়াইয়ে হনে হ। আরাম জীবন হইতে তো এত ডামিশ। আবাজান, হতা খেয়াল গইজ্জো। ইনরে হয় দে আকিদা। এড়িল্যা আকিদা যারা বুঝে, ইতারারে আল্লাহ এন এক্কান তলোয়ার দে দে কলবত, হাছারা ভালা চিনিবার, ফরক গরিবার ক্ষমতা ইতারার থাই যে। দুনিয়াত তশরিফ আইন্যে, এই ধাত্রী মা, ভুলিন ন ফারস। হায়রে, হায়রে। এড়িল্যা সুন্দর ফোয়া, এড়িল্যা চেহারা সুন্দর ফোয়া, এড়িল্যা নূর, সৈয়দা নূর বিবি যে নূর, আচ্ছা, আচ্ছা, তো সৈয়দা নূর বিবির ঘরদি আল্লাহ আর উগ্গো নূর পয়দা গরি দিয়ে, বড় গরি কসম। ধাত্রী মা সাপ্তা ফর ফর চাইতো, ফেট ফরে দে। বউত কেয়ার গরন দে, হতা ইয়ান হই, প্রশংসা গইজ্জে দে, নূর। তই ধাত্রী মার হতা ইয়ান প্রচার অই গিয়ে তো। ফারাইল্যা আরাইল্যা মাইয়াফোয়া অলে আইয়েরে উডান ফুরি গিয়ে। ওবা, তোঁয়ারা কিল্লাই আইস্যো দে? হদ্দে সৈয়দা নূর বিবির ঘরদি বলে আল্লাহ এগ্গুয়া নূর ফাটাইয়ে। আঁরা এক্কানা ইবারে চাইতাম আইস্যি। ইবা ঘরর ভিতরত্তুন বাতি ন আনের। বেশাবেশি জোর গরের। হদ্দে আইয়ো, চঅ। ইতারার হোলর মইধ্যে ফোয়া আছে, নিজস্ব ফোয়া। হারন মাইয়াফোয়া অলত্তে নিজর হোলত উগ্গুয়া থাইলে আরেক ইস্তিরি ইবারে আদর গরে। আল্লাহ এক্কেনে তিকিন মায়ার টাসকাল দিয়েরে ফাটাইয়ে মাইয়াফোয়ারে বো। ফোয়া, নইলে 10-12 বো ফোয়ার মা। উগ্গুয়া অত যে হাঁদা হাঁদে। আর লইতাম ন ফোয়া। হ্যাঁ, মায়ার ফুতে যেত্তে চোগো চোগো অইয়ে হদে কিনে লইদ্দে আরো 10 লই। মারে এতিন আল্লাহ নিয়ামত এতিকে। এতল্লা আঁরা লালন ফালন অই দি। আর নইলে বাফর দ্বারাই অই দি ন। বাফে হামাই আইন্যে ঠিক আছে। এক রাতিয়া যদি মা ন থাকে, বাফে হইবো না, "অ ফুত আয়, আজিয়া দুধ হামাই।" মা বউত বড় নিয়ামত। তই কি বুঝাইতাম চাইর ন? বেগ্গুনর হোলত ফোয়া আছে। মায়ে ঘিরি রাইক্যে ফোয়ারে দুধ খাবার দে। ওই গরিব নওয়াজরে। আতিক্কে বলে উগ্গুয়া বুইজ্জা অল বাইর অইয়ে দে পর্দার বাদি। ইবাত্তুন নূর ফইজ্জে দে, গোডা হামরা বলে নূর আলোকিত অই গিয়ে। মাইয়াফোয়া অলে চাতে চাতে হনো রকমে চেহারা মোবারক ক্যান ন দেখের, আঙ্গুল মোবারকর নূর দেখের দে। মাইয়াফোয়া অল হাঁদাহাঁদি গরের, "ও ভাই, এক্কিনি দেখো না।" বউত মা অলে ন দেখায় দে, বেশি সুন্দর ফোয়ারে মুখ দিবো বুলি, বদনজর ফরে বুলি, ন দেখাইতো চার। যেত্তে মাইয়াফোয়াইনর হোলর মাঝে ফোয়া হাঁদের দে, চিল্লে চিল্লে দুধর লাই। মাইয়াফোয়াইনর তো খবর নাই নিজর ফোয়া হাঁদের দে। খালি ওইবা চাইবাল্লাই লক্ষ্য লইয়ে। আতিক্কা আঁর গরিব নওয়াজ বলে মার পর্দা দিয়ে দে, পর্দার বাদি হল্লা বাইর গরি ফেলাইয়ে। কল্লা বাইর গরি সমস্ত মাইয়াফোয়ারে দেহা দিয়ে, দেহা দিয়েরে ইতারার ফোয়া হাঁদের দে, মারে ইশারা দিয়ে দে, আঁরে জমিনর মইধ্যে রাখি দিও, ইতারার ফোয়া লইয়ারে এক্কিনি দুধ হাবাই দিও। তার মানি আল্লাহর ওলি অল মার ফেডত থাকতো দয়ালু, দুনিয়াত আইলেও দয়ালু, জিন্দেগি ভর মাইনষরে দয়া গরে দে, এগুন আল্লাহর ওলি। ঠিক না বেঠিক? ইতারার ফোয়ারে এক্কানা দুধ হাবাও। হাঁদের দে মা, আঁরে জমিনত রাখি দিও। মায়েও ইশারা ইন বুঝের। তার মানে আঁই বুঝাইতে চাইলাম দে, আল্লাহর ওলি হত দয়ালু। ফেডর ভুতর জমিনত আইয়েরে ইতারা বেগ্গুন দেখি খুশি অই ফোয়াছা লই গেল গই। এই ফোয়ারে মায়ে দুধ হাবাতে ঘরর ভিতরে লই যাই, লই যাইয়েরে হাবায়। বাদ দি হনো ডেইলত বই, উডানত বই দুধ ন হাবায়। কিল্লাই? ডেইলত বইয়েরে দুধ হাবাইলে, উডানত দুধ হাবাইলে, ফরত মাইজ্জে দুধ হাবাইলে, ফোয়াছাইন বেহায়া বেশরম অইবো। এতাল্লাই মা বলে ফিরার কোনর ভিতরে যাইয়েরে দুধ হাবায় দে আঁধারত। কিল্লাই? ফোয়া হায়াদার অইবাল্লাই, শরমিন্দা অইবাল্লাই। এডিল্লা মা বলে ফোয়া ফালিবার সময় যদি ইয়ান খেয়াল গইজ্জে দে অয়, ফোয়াইন আল্লাহওয়ালা অইবো, ফোয়াইন মেম্বার চেয়ারম্যান অইবো, সর্দার মাতবর অইবো, আলেম ওলামা অইবো, হাজি সাব অইবো, ভালা মানুষ অইবো। মা বলে যদি পর্দা গরি দুধ হাবায়, বড় গরি হঅ, সুবহানাল্লাহ। আচ্ছা, এডে ভুতরে ইয়া যারা ওয়াইজ উনের, ইতারাল্লাই এডে ভুতরে ইয়া শিক্ষা ন আছে? হবার না মাইত্তো, ডাকি দেবো। মাতো দবা, আওয়াজ ইন এডে আইত্তো। আঁই কি ওয়াইজ ইন বাড়িত মুখস্থ গরি আইস্যি নে? ফঁতত আইস্যি আর ফোন গরি হদ্দে হুজুর, গরিব নওয়াজর উঅরে ওয়াইজ গরন ফরিবো বলে। তা আল্লাহর শরত কিনি গরি কিতাব চাই, ভাত হাইয়েরে, এনে আইয়া শুরু গইল্লুম দে। ইন হত্তুন আইয়ের হতা আঁইও হই ন ফারি। আচ্ছা, এলা ধর ততে 2 বছর 2.5 বছর যাইবো। তো যে 2 বছর 2.5 বছর যাইবো, গম গরি গুরগুরাই আঁডে দে ন? আচ্ছা, মাইত্তো না কেন? এই উডানত গেই গই। উডানত গেইয়েরে এডে আরো ফোয়া আইস্যে। ইতারও ফোয়া, ইতারও ফোয়া। ফোয়ার লয় ফোয়া, ফোয়ার লয় ফোয়া। আঁরার ফোয়া অলে কে বাচ্চালন খেলা হায়, ফাতা সুতা ছিঁড়িয়েরে, বালু দিয়েরে ভাত বানায়, ফাতা সুতা দি তরকারি বানায়, বাচ্চালন খেলা হায়। আঁর গরিবে নওয়াজে হদ্দে ভাইয়ল, এন এক্কান খেলা হাইয়ুম দে, যিয়ান হাইলে আল্লাহ খুশি, আখেরাতও সুন্দর, দুনিয়াও সুন্দর। এন হইয়েরে ফোয়া বেক্কুনরে গোল গরি বোয়াই দিল, চাইরো দি গোল গরি বোয়াই দিল, মাঝখান দি তে বইয়েরে হদ্দে, এবেলা আঁর লয় হঅ চাই, ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এভাবে আল্লাহর জিকির গরের। এই 2.5 বছইজ্জা ফোয়া, 2 বছইজ্জা ফোয়া, ফোয়াছা লইয়েরে, এডিল্লা বই বই জিকির গরের। তখন বুড়া বুড়ি অল মসজিদত যাদ্দে, ইতারা উগ্গুয়ারে উগ্গুয়া হদ্দে, ফাতেমার বাপ, অ ভাই, ফোয়া বউত দেক্কি, এডিল্লা ফোয়া তো ন দেই। গিয়াসউদ্দিনরে আল্লায় ইবা কি দিয়ে দে, সৈয়দা নূর বিবিরে আল্লায় কি দিয়ে দে। ইবা 2 বছর, 2.5 বছর বয়সত এতিক্কিন আল্লাহর জিকির গইল্লে, ইবা 80-90 বছর বয়স অইলে তো পৃথিবী বাছা আল্লাহর ওলি অইবো। আর কানাডা অতে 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 6 বছর বয়স অইল। 6 বছর অইতে 9 বছরর ভুতর অনর কোরআন শরীফ ইবা হাফেজ তো অইয়ে অইয়ে, এলমও বউত ফরি গেল। 15 বছর বয়সত যেত্তে গেইয়ে গই, দুনিয়ার এলম বেগ্গিন ফরা শেষ। তার মানে এলমে ফেকা, এলমে হাদিস, এলমে উসুল, এলমে কোরআন, যত রইম্মা এলম আছে, বেগ্গিন আঁর গরিবি নামাজে ফরি ফেলাইয়ে। তার দিন হদে, খোদা, তুই আঁর মারর সুন্দর তৈরি গইজ্জস, আঁর বাফরর সুন্দর গইজ্জস, আঁর বংশ সুন্দর, আর আঁরে এত সুন্দর এক্কান নিয়ামত দিস দে, আঁর এই শরীল্লান ফথদি যাইলে হাজার হাজার মাইয়াফোয়া মরতফোয়া বেগ্গুন চাই তাই। আচ্ছা খোদা, তুই গোফনে গোফনে তাই, আঁরে যেনে শরীলর সৌন্দর্য দিয়স, এনে এক্কান জেহেন দিস দে, আঁই কিতাব বেগ্গুন বুঝি ফেলাই। ও খোদা, তুই আঁরে এন নিয়ামত দিস দে, আঁরে আকল দিস দে, চারিওদি নিয়ামত দি ভরাই ফেলাইয়স। তুই গোফনে গোফনে, আড়ালে আড়ালে তাই আঁরে এতিন আদর কেনে গরস? ও আল্লাহ, আঁই তোরে ন চাইলে তো শান্তি ফাইতাম ন। তুই হডে আছস, আঁরে এক্কিনি দেহা দে, তুই হন খোদায় আঁরে এতক্কান নিয়ামত দিয়ে, এ খোদা উয়াই চাইতাম চাই দি। বড় গরি হঅ সুবহানাল্লাহ। আঁই শরীয়তর এলম ফইজ্জি, কিন্তু ইন দিয়েরে তোরে ন দেই। শরীয়তর এলম ইন দিয়েরে আঁই তোরে ন দেই। আঁই তোরে ন দেইলে কইলজা ঠান্ডা অইতো ন। তে হদে আঁরে তো চাইতে ইচ্ছা ন। হোয়ালর চোখ দিয়েরে আঁরে কে দেইখতো ন। গৌস পাক গরিব আঁরে দেইখতো ন। মৌলা আলী আঁরে দেইখতো ন। সিদ্দিক আকবর আঁরে দেইখতো ন। ফারুক আজম আঁরে দেইখতো ন। হনো নবী অল আঁরে দেইখতো ন। একমাত্র হোয়ালর চোখে আঁরে চাইবাল্লাই আঁই দুয়া চোখ সৃষ্টি গইজ্জি, শুধুমাত্র দুয়া। দুনিয়াত মইধ্যে হোয়ালর চোখে আঁরে দেইবাল্লাই এই চোখ দুনুয়া আঁই আঁর বন্ধু আহেরি জামানার নবীর হোয়ালত ফিট গইজ্জি। আরগুন বেগ্গুনে আঁরে দেখিবো দে কলবর চোখ দি। কি চোখ দি? হোয়ালর চোখ দি আঁরে কে দেইখতো ন। কলবর চোখ দি দেখিবো। তো তুই কলবর চোখ তৈয়ার গর। হদে তো কেনরে তৈয়ার অইবো দে? হদে ফির ধরন ফরিবো। কি ধরন ফরিবো? ফির ধরন ফরিবো। ফির মুর্শিদির সবক ফত্তে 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 কলবর মইধ্যে নূর পয়দা অই যাইবো দে। তহন কলব খুলি যাইবো দে। এবারে কশফুল কারামত, অর্থাৎ এবার কলব খুলি গিয়ে। এডিলে তুই কলবর চোখ তৈয়ার গর গই। তো আঁই খোদারে দেখিবি, বড় গরি হঅ সুবহানাল্লাহ। এই দৌরত গেল গই দি বগদাদর জমিনত, হুজুরর বাড়ি দি ইরানত, ইরান সঞ্জর নামে এলাকাত হুজুরর বাড়ি, গেই দি বগদাদত, বগদাদ শরীফ যাইয়েরে গৌস পাকর মসজিদত জুমা ফইল্লু। জুমার মইধ্যে হুজুর গৌস পাকে বয়ান গরদ্দে, আগামী শুক্রবারে আঁর ফিছদি যারা নামাজ আদায় গরিবো, আঁই খোদাত্তুন খুজি লই ফেলাইয়ুম দে, তারার জিন্দেগির মইধ্যে জাহান্নাম হারাম অই যাইবো। জাহান্নামে তারারে দেইখতো ন, আঁই খোদাত্তুন এডিলে খুজি লই ফেলাইয়ুম দে। আগামী শুক্রবারে যারা আঁর ফিছদি জুমার নামাজ ফরিবো, কেউ জাহান্নামত যাইতো ন। ইন ওয়াজ গরদ্দে হনে? গৌস পাকে। ওয়াজ ইয়ান ইবা উইন্নি। মসজিদত আছিল, ইবা উইন্নি। ইবা এই সাপ্তা ভর বগদাদত শুধু মাইনষর ঘরে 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 দাওয়াত দিয়ে দে। অনরা ঈদে শুক্রবার এক্কিনি মসজিদত যাইয়ো, জাহান্নামর আগুন হারাম। আঁর গৌস পাকর ফিছদি নামাজ। ইয়ান বলে গৌস পাকর শেষ জুমা। ইয়ার ফরে আর জুমা ফরাইত ফাইত্তো ন, হুজুর দুনিয়াত্তুন ফর্দা অই যাইবো গই। অবাজি, এদিন মসজিদত লক্ষ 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 মানুষ। তো গৌস পাকে হদ্দে, বা, এদুন মানুষ কিল্লাই আইস্যো দে আজিয়া মসজিদত? হদ্দে হুজুর, আঁরারে দাওয়াত দিয়ে দে, আজিয়া অনর ফিছদি নামাজ ফইল্লে বলে জাহান্নামর আগুন হারাম অইবো। এতাল্লাই আঁরা আইস্যি। তোঁয়ারারে এ হতান হনে হইয়্যে? হদ্দে হুজুর, বেশাবেশি উগ্গা 15 বছইজ্জা সুন্দর ফোয়া হইয়্যে। হদ্দে বেডে মসজিদত দেহন না? হদ্দে হুজুর, অনর সাম্মদি বই রইয়্যে দে ফইল্লার কাতারত ফোয়া ইবা। তে গৌসে পাকে কুঁজু চাই বলে হদ্দে, গরিবে নওয়াজ, গরিবে নওয়াজ। এই গরিবে নওয়াজ শব্দ উইন্নো দে, ইয়ান আঁর গৌসে পাকে দিয়ে দে লকব, বড় গরি হঅ। তার মানি গরিব অলর দাতা। ইবা গরিব অলর, এই শব্দ উয়ান বাইর অইয়্যে দে গৌসে পাকর। গরিবে নওয়াজ, গরিব নওয়াজ। সোহবত ফাইয়্যে। কিন্তু ফির ধরি ন ফারে। ফির ধরিবো কেনে? আল্লায় তো আঁর গাউসে পাকরে কাদেরিয়া তরিকার প্রধান গইজ্জে সূর্য, ইবা চিশতিয়া তরিকার সূর্য প্রধান। তই দুই প্রধানরে এক্কানত কিল্লা গইত্তো? এতাল্লাই নসিবত নাই, গাউসে পাকর হাছে বাইয়াত অই ন ফারে। তই বাইয়াত অইবাল্লাই ফির তোয়ার। ফির তোয়াতে, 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 তোয়াতে খবর ফাইয়্যে দে, এন উগ্গা পীর মুর্শিদ আছে, যিবার নাম সৈয়দনা ওসমান হারুনি। ওসমান হারুন, ইবার হাছে যঅ, ইবার হাছে গেইয়্যে, গেইয়্যে 20-40 জন আইস্যে এদিন। তে ফুছার লদ্দে বা, তোঁয়ারা কিল্লাই আইস্যো? হদ্দে হুজুর, আঁরা বাইয়াত অইতাম আইস্যি। আইয়ো, কি হইতাম চাইলে, উনো। চাই যে আর গরিব নওয়াজ। ওসমান হারুনি ফুছার লদ্দে, কিল্লাই আইস্যো দে? হুজুর, আঁরা অনর হাছে বাইয়াত অইতাম আইস্যি দে। হদ্দে বাইয়াত অইলে আঁর ফরিক্কার মাঝে টিকন ফরিবো। ফরিক্কাত ফাশ গইল্লে বেরাই মুরিদ গরি দেন, ন গরাইয়ুম। হদ্দে হুজুর, অনে ফরিক্কা লঅ। হদ্দে তইলে বেগ্গুনত্তু উজু আছে না? কে হদ্দে আছে, কে হদ্দে নাই। হদ্দে তইলে বেগ্গুনে উজু গরি ফেলঅ। উজু গইজ্জে। হদ্দে চলো বাইরে। এত জোরত অইয়্যে। এনে মরুভূমির মাঝে গেইয়্যে, হডে যাদ্দে রে হুজুর? এনে আজান দের। আচ্ছা, আজান দিলে নমাজ ফরন ন ফরিবো? হুজুর হদ্দে বা, টাইম যেত্তে মরুভূমির মাঝে অইয়্যে, আঁরাত্তে যেত্তে উজু আছে, চলো আঁরা নিয়ত গরি ফেলাই। ইয়া নিয়ত গইজ্জে দে মরুভূমিত। ইতারা নমাজত তাই দেখের দে, সাম্মদি এক্কান কেয়াং, কেয়াংর মাঝে হদুগুন ভূত, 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 ভূত। নমাজত্তুন ডাহা শুরু গইজ্জে। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এডে উগ্গা মুশরিক, ফির ধইত্তাম আইস্যে দে মুশরিক। ডাহতে, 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 আগুন দেই। হুজুর সালাম ফিরে দেখের দে, একজন আছে, ও বেগ্গুন ডাইয়্যে, অনে কেন ন ডন? হদ্দে হুজুর, আঁই অনর ভুতর ডুব মারিয়েরে আইস্যি। হডিল্লা? হদ্দে হুজুর, ফানির ভুতর চিনি দিলে যেডিল্লা গুলি যাগই, আঁইও অনর ভুতরে এডিল্লা মিশি গেই। হুজুর, অনে মুশরিক অইলে, আঁই মুশরিক অইবাল্লাই বাইধ্য। আঁত্তে অনরে জানা আছে, আঁরা নিয়ত বান্দি দে এত্তে তো কেয়াং ন আছিল, এত্তে তো ভূত ন আছিল। নিশ্চয় ইয়ান বেলায়েতর ফরিক্কা চইল্যে দে, অনরে চিনিবাল্লাই। আঁই অনরে চিনিয়েরে আইস্যি দে, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে সবক দিম দে তুঁই একজনরে। আর কেয়ারে ন দিম। তুঁই একজনরে দিম দে, তুঁই আঁরে চিনো। ইউন গেইয়্যে গই ভালা অইয়্যে, ফরিক্কাত ফেল গইজ্জে। সবক দি, সবক দি, এইভাবে এইভাবে ফরিবা, যঅ, আঁই তোঁয়ারে দোয়া গরি দিলাম। দোয়া গইজ্জে। ওমা, এক সপ্তাহ বাদে ফিরর লই দেখা অইয়্যে ফথত। কদমবুসি গইল্লো। পীর মুর্শিদরে কদমবুসি গরন ন ফরিবো? না আত্তান এলা দিবো দে মোলাকাত গরিবাল্লাই? খবরদার, যারা ফির ধইজ্জো, ইতারার আত ইয়ান যেন হুজুর আত উজু ন যাই ফান, ইতারার আত ইয়ান যাইবো দে কদম উজু। বাফরে দেইলে মোলাকাত গরিবো দে না কদম ধরিবো দে? ইন তো শিরিক এহন। ওয়াবির ফল গুরু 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 ডঁর ডঁর হুজুর লই। এদিন আঁই ফদুয়া এক্কান মাহফিলত গিয়ে। বাটানা ফাট। এডে সভাপতি বানাইয়্যে দে, ইতে ওয়াবি। ইতে ফোয়া হট্টা লগি। গাড়ি ভরি ফইসাওয়ালা। আঁরে দেইক্কেরে ফোয়াইন বেগ্গুন দুঁরি আইস্যে দে আত বাড়াই দি। আঁই উগ্গুয়ারে মাইত্তাম চাইলাম সোয়ার, আবার হই দি ফরিয়ার ফোয়া সোয়ার অইলাম নে। এই বেয়াদব, তোর বাড়ি হডে? সর! নিশ্চয় তোরা ওয়াবি ওডা। হদ্দে হুজুর, আঁরা ওয়াবি। আর আঁই হইলাম, ওয়াবি দে তার নেলাই দে, আঁরা সুন্নি অল আর নেলাই ন দে, সুন্নি অলর আত ইয়ান কদম উজু যাই দে, ওস্তাদর কদমত, মা বাবার কদমত। উদা আত দিবা দে ন। সত্যিকার ভাবে ভক্ত ফোয়া মা বাফর কদমত চুমা খাইবো দে। কিতাবর নাম, কিতাব কদম বুসি। ইবা ফার্সি ভাষা। বুসি মানে চুমা লাগানা, কদমত চুম দিয়ন। আঁরা এদ্দুর গরি, আঁরা ইদি জান গনব তাত্তার ফুসি দিদ্দি। কদম ফুসি। আঁরা গরি দিবে কি? কদম ফুসি। কদম বুসি ন, বুসি মানে চুমা লাগাই দিয়ন। ঠোঁট্টুন উয়া মা বাফর কদমত দিয়ন, বড় গরি হঅ সুবহানাল্লাহ। চাই দি, চাই তো দি। ফাইত্যা ন। শিরিক। এত্তুন ওয়াইজত্তুন যাই রাতিয়ে। দেহর দে অনর বাজি হম্বলর ভুতর ফরি রইয়ে। ফিছেদি এনগরি হম্বলান উডাই দুয়া চুম দিবে। অ ফুত, অ ফুত, কি রতে? আবাজি, জীবনত কোনোদিন চুম ন দি। বয়ানি সাব ওয়াজ গইজ্জে যে, মা বাবার কদমত চুম দিয়নান বড় আফজল। আঁই এতাল্লাই আজিয়া হুজুরর ওয়াজত আমল গরি গেলাম। আঁই আঁর বাফর কদমত চুম দিলাম। এনে বাফর চোগর ফানি or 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 ফরের। দুনুয়ান আত টাইন্নে, আল্লাহ, আঁর এডিল্লা ভক্ত ফুত, আঁর এডিল্লা ফরমাবরদার ফুত, আঁর ফুতরে মুশকিলর মাঝে ন রাখিবি, আঁর ফুতরে ঠাডার বিজলি ন দিবি, দুশমনর গুলি দি ন মারিবি, গাড়ি ঘোড়ার এক্সিডেন্ট ন দিবি, আঁর ফুতরে দুনিয়াত ইজ্জতর বোরকা দিবি, আঁর ফুতর ভিডাত সোনার ঘর সোনার বাড়ি গরি দিবি। আল্লাহ, আঁর ফুতর নসলদি এডিল্লা ফুত দিবি, আঁর ফুতর নসলদি এডিল্লা ফুত দিবি, আঁরে যেন কদমত আঁর ফুতে চুম দিয়ে, তারও যেন তার ফোয়ায় চুম দে। এই ফুত। বেশরম, মার বাড়ি করো। কদম বুসি। সুন্নি অলে কদম বুসি। এডিল্লা মা বাফর ইজ্জত গরিবি। আজি আঁরা ইন ন ফারি। শিরিক অইবো দে, তাত্তার নেলাই। আল্লাহ অনরারে এডিল্লা মা বাফর, পীর মুর্শিদর, ওস্তাদর ফরমাবরদার বানক, আমিন হঅ। আল্লাহ অনরারে দুনিয়া আখেরাতত বড় বড় মুশকিল আসান গরি দক, আমিন হঅ। আইয়ো কি হইল? খাজা গরিব নওয়াজ কদম বুসি গইল্লো। কদম বুসি গরনর ফরে হঅদে, ওয়া, তোঁয়ার আশা ফুরন অইয়ে নি? আঁর কাছে যিয়ানল্লাই বাইত অইয়ো, ইয়ান আশা ফুরন অইয়ে না? হঅদে বাজান অই গেইয়ে। তইলে কিনে হঅ না। হঅদে বাজান হইতাম শরম লাগের দে অনর সামনে। হঅদে হনো শরম নাই। আঁর লুইয়া গাছর ফল আঁই খাইয়ুম দে, হনো শরম নাই। এক্কানা হই ফেলো। অ বাজান, রাইতে দিনে 24 ঘন্টার ভিতরে আঁই আঁর খোদারে কলবর চোখ দিয়েরে 100 বার দেখি। আর তখন বেকইলে না। খবর দেখি 100 বার। ওই কলবর চোখে খোদা সাথ। পীরর কাছে গেইয়ে আর কলব খুলি গেইয়ে। সবক ফইত্তে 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 যেডে সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, ওয়াহাবী দুনু আছে। এই তরিকার সবক ফালন গরো, জিন্দেগি ভর যেই ওলাই বিদ্দিরি তাইবে দে। এডে হনো তরক্কি অইতো ন। কারণ খাপ্তাইল্য লাইনতে আইলে এডে জ্বলিবো দে, ঠিক না বেঠিক? মাঝেদি কাডি দিলে জ্বলিবো না? এ তরিকা হদুন আছে দে কাডা। ও সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, ওয়াহাবী দুনু যেডে গলইয়ে ইবান কাডা। না বলে হডিক্কা গলইয়ে দে, আঁই কিনি গরি হই। ইত্তুন এক্কান লোয়া সিউল, চাতুরি চৌমুহনী ফইজ্জন্ত গেইয়ে। তইলে ইন্দি কারেন্ট দিলে উন্দি যাইবো না ন যাইবো? মাঝখানদি দুয়া প্লাস্টিকর কড়া গলাই দিলে খুলি যাইবো না? এই ওয়াহাবী মানি প্লাস্টিকর কড়া। আল্লাহ তরিকত ফন্না ফরদ তরিকত। গাড়ি যাওগো হন তরিকত বাইত অইয়ো? হন তরিকত বাইত অইয়ো, মানে গাড়ি যাইয়ো। ফিরদৌস ফিরে ইদে হসবর ডোল। হদি দারে রিদি ন জানো দে। ফিরোগে বরবাদ, তুইও বরবাদ। তরিকত চাইয়ো। ফির ধরি ফেলে চাইরগান জিনিস শর্ত। এক্কান অইয়ে দে, ফিরে বেত্তে সহি আকিদা আছে নি? সুন্নি আকিদা। 2 নম্বর অইয়ে দে, ফিরে বে সিলসিলা শুদ্ধ আছে নি? সিলসিলার মাঝে দে হনো ওয়াহাবী আছে নি? 3 নম্বর অইয়ে দে, ফিরে বেত্তে এলম কালাম, হালাল হারাম ফরক গরিবার মতো আছে নি? 4 নম্বর অইয়ে দে, ইবা হনো ফাসেক ন, ফাজের ন, জেনাখুর ন, চুরি ন, চুর ন। এই চাইরগান তালিমর ভিতরে, এই চাইরগান তালিম। ইয়া তোরা আয়াত বেড়াত যাইয়ো, আরো ফিরি আল্লাহর অলি কে আইয়ো, তুই যাইয়ো না, ধরি ফেলো। বিশুদবার দিন রাতিয়া, আজি এরি দুই রাকাত নামাজ ফড়ি আশারর ফরে সালাতুল ইস্তেখারা, ডান করডো শুবে। হইবো দে খোদা, ফির ধরন ফরে কোরআন শরীফত আছে, ইয়াউমা নাদউ কুল্লা উনাসিম বিইমামিহিম। ফির ধরন ফরিবো। কিন্তু হন ফিরগো ধরিলে আল্লাহ ভবিষ্যৎ সুন্দর অইবো। আঁত্তু তিন্নো চাইরগো ফিররে আঁই ফছন্দ গইজ্জি। চাইরগো ফাঁচগো ফিররে আঁই ফছন্দ গইজ্জি। এডে ভুতর হুন্নো ধরিলে আঁর লাই ভবিষ্যৎ সুন্দর অইবো, ইয়ান তুই আজিয়া ফরামর্শ দিবি। ইয়ানর নাম সালাতুল ইস্তেখারা। ফরামর্শ দঅন। দেইবে দে রাতি আল্লাহ এক্কান বাতাই দিবো। অদে অদে ফজরর রেজাল্ট ফাই ফেলিবে। এডিল্লা, এডি ধর না। আঁই হই দে ইবা অলি, তুই যে ইবা ধরি ফেলিস। উগ্গা বছর 28 টুয়া মাইয়াফুয়া চাইয়্যে, দুয়া চাইরগো ফছন্দ অইয়্যে। জামাই যেবে বিয়া গরিবো ইবেত্তে এস্তেখারার নামাজ ফড়িয়েরে এশারর নামাজর ফরে ডান করডো ঘুম যাইবে। আল্লাহ, চাইরগো ফাঁচগো মাইয়াফুয়া ফছন্দ গইল্লাম, হুন্নো বিয়া গইল্লে আঁর ভবিষ্যৎ সুন্দর অইবো, তুই এক্কানা গায়েবত্তুন ফরামর্শ দিবি। দেইবা দে, তোঁয়ারে আল্লায় ফরামর্শ দি, তোঁয়ার ভবিষ্যৎ হুন্নো। ইয়া, এডিল্লা এস্তেখারার নামাজ ফড়ইন্না আছে না? ইবা সুন্দর আছে, ইবার গলা সুন্দর, এত লম্বা। চোর চাট্টা, নাকান্দা বেগ্গুন লই আইয়ো। সুন্দর ন দে, সুন্দর বিয়াই ফেলাই, বেগ্গুন লই যাইবো আতাই উতাই। হারুনরে হই দেরি। হারুনত্তে গেছে ডঁর মেশিন মাইয়াফুয়া বিয়া গরিবল্লা লোভ বেশি। সালাতু ইয়া। আইয়ো, কে হইর? হুজুর গরিবে নওয়াজ ফির ধরিয়েরে মজা ফাইয়্যে। তে গরিবে নওয়াজর ফিরে হদ্দে বা, তুঁই তো আঁরে ডিঙ্গাই গেইয়্যো গই, আঁরে ডিঙ্গাই গেইয়্যো গই। আবার যেন আঁই অনরে সবক দিবার লাই শরম লাগের। চলো, তোঁয়ারে নিয়েরে আঁই মদিনা শরীফ নবীরে গছাই দিই। আর যিন দঅন ফরে বেগ্গিন আঁর নবী দিবো দে। মদিনা শরীফ লই গেইয়্যে, লই যাইয়েরে, রওজা শরীফর ভিতরে ঢুকাইয়েরে, আঁডুর লয় আঁডু বাজাই দিয়েরে, আত টানি হদ্দে সৈয়দনা ওসমান হারুনিয়ে, ইয়া রাসূলুল্লাহ, আঁত্তে আর ক্ষমতা নাই ইবারে সবক দিবার লাই, আর যেতিক্কিন দঅন ফরে বেগ্গিন অনে দিবেন দে, আঁই ইবারে অনর হাছে লই আইস্যি দে, আঁই অনরে গছাই দিবার লাই আইস্যি দে, বড় গরি হঅ, সুবহানাল্লাহ। গছাই দি গেইয়্যে গই। হাঁড়ির মাছে ফইরর ফানি ফাইলে বেশি আনন্দ ন লাগে নে? আগত হাঁড়িত আছিল ইয়া ফইর। একবার রওজা শরীফত্তুন ন লড়ের। খালি কি হঅ? کن نظر بر حال زارم یا رسول الله، غریبم بینوایم خاکسارم یا رسول الله، ز رحمت کن نظر بر حال زارم یا رسول الله. বড় গরি হঅ সুবহানাল্লাহ। এভাবে বউ বউ হাঁদের। আতিক্কা আঁর নবী বিশিদবার রাতে দেখা দিয়ে, ও গরিবে নওয়াজ, আঁর গাউছে পাকে তোঁয়ার নাম দিয়ে দে, গরিবে নওয়াজ। এহন আঁই, তুঁই আঁরে এডিল্লা বউ বউ হাঁদিলে, রওজা শরীফর মইধ্যে বউ বউ হাঁদিলে, আঁই নবীরে ফাইতা ন, মাঠে ময়দানে হাম গরিলে, আঁই নবীরে ফাইবা দে। এতাল্লাই আঁর তরিকতর এক্কান শিক্ষা অইলদে, ফইল্লা কাম করো। কাম করো, দ্বীন কো বাঁচাও, সাচ্চা আলেম তৈয়ার করো। আঁর তরিকতর সবক ইয়ান, হাম গরো গো মাঠত, হাম গরো গো। গাউছিয়া কমিটির হাম গরো। মানুষ মরিলে দুয়া। বিলে খালে যাই বউ ফোয়াল্লাই ধান্দা গরো। মাইনষর মাথা আঁচাই আঁচাই ফইসা ন আইন্যো। খালত্তুন বালু তুলি আর জনে মিলি বেচি বেচি চিনি বেচর। ইন গরি ফইসা ন। হাম গরো গই। তে আঁরা এহনো হামত আছি। এহনো হামত। হালিয়া বুরুমছড়াত্তুন গেইয়ে দে কটা বাইজ্জে? 4টা বাইজ্জে। ইয়ার ফরও হামুরে হাম দেখাই দিবাল্লাই বিলত যন ফইজ্জে। আজিয়া 4 আড়ি ধানর জ্বালা ফইজ্জে। আরো 45 কেজি ভিজাই, ইন ফরিবো হদিন আল্লাহ জানে। শীতকালে যে এদ্দি 5 দিন ন ফরে, 8 দিন যার গই। জানো? সারাদিন বিলত, মাদ্রাসা খুলিলে মাদ্রাসা, রাতিয়া মাঠত, রাইতে দিনে ফরিশ্রম গরি, হালাল রুজি গরি দুয়া ভাত খাইবাল্লাই, হালাল রুজি, হারামর রুজি ন। অনরারে হইতাম চাইদ্দে, काम करो, दीन को बचाओ, सच्चा आलिम तैयार करो। বড় গরি কও, সুবহানাল্লাহ। আইয়ো, কি হইতাম চাই। তার গরিবর মাঝে, এহন নবীয়ে হদ্দে, হাম গরন ফরিবো, আঁরা ফাইবাল্লাই হাম। হদ্দে রসুল কি হাম দিয়ন না? হদ্দে ভারতবর্ষত যাইয়েরে, যেডে বেগ্গুন হিন্দু শতকরা শত। একজনও মুসলমান নাই। এডে গলিয়েরে তোঁয়াত্তে মুসলমান বানান ফরিবো, বড় গরি কও সুবহানাল্লাহ। হুজুর, আঁই যাইয়ুম কেনে? এডে আঁই যাইয়ুম কেনে? বাপ দাদায় তো হনোদিন ন যায়। এত্তে হনো ফ্লাইট ন আছিল। হুজুর, আঁই যাইয়ুম কেনে? বাপ দাদায় হনোদিন ন যায়। আঁই রাস্তা চিনিম কেনে? হদ্দে থাকো, আইদ্দে বিশিতবারে তোঁয়ারে রাস্তা চিনাই দিয়ুম। আইদ্দে বিশিতবারে নবীর লই মোলাকাত অইল। নবীয়ে হদ্দে, তুঁই এইয়ত্তুন বাইর অইয়েরে সোজা ইরানর উদ্দি পাকিস্তান গলিবে, পাকিস্তান গলিলি এডে উগ্গা দাতা গঞ্জ বখশর মাজার আছে। এই মাজারর মইধ্যে তুঁই 40 দিন চিল্লা গরিবে। মাজারত 40 দিন চিল্লা গরনর ফরে তুঁই ভারতবর্ষ উজা রওয়ানা দিবে, তুঁই সফল অইবে। বড় গরি কও, সুবহানাল্লাহ। নবীয়ে ফাটাই দিলি, ইবাত্তে আবার অলির কাছে যন ফরে না, নবীয়ে ফাটাদ্দে অলির কাছে, বড় গরি কও, সুবহানাল্লাহ। গেইয়ে দাতা গঞ্জ বখশর মাজারত যাইয়েরে উজু কালাম বানাই গলইয়েরে জিয়ারত গরের। জিয়ারত গইত্তে গইত্তে আতিক্কা 40 দিন গেইয়ে গই। জিয়ারতত এক কতিয়া 40 দিন। হডে খানা, হডে ফিনা, কেনগরি অইবার লই কানেকশন অই গিয়ে আল্লাহ জানে। এক কতিয়া 40 দিন গেইয়ে গই। বড় গরি কও, সুবহানাল্লাহ। এক কতিয়া 24 বছর গেইয়ে গই আছে। রাং রওজন কদলপুর, হযরত সৈয়দনা সুলতানুল আরেফিন আশরাফ শাহর মাজার, হযরত আবু শাহ। এডিল্লা হুজুরর মাজারর সাদে উজু চাই দেইক্কে দে, এক কতিয়া 24 বছর। কদলপুর গেইয়ো না, উত্তর মিক্কা ন যায় মানুষ, দইন মিক্কা গেইয়ে দে। উত্তর মিক্কা। সাইদে গরিব নওয়াজে 40 দিন গেইয়ে গই। তে 40 দিন বাদে হদ্দে, হুজুর, অনে বউত বড় আল্লাহর অলি। হুজুর, অনে আঁর এডে মেহমান আইস্যন। আঁর নবীত্তে দয়া লাইগ্যে দে, আঁর এডে ফাটাইয়ে দে। অনে হুজুর, আঁত্তুন কিছু, হুজুর, হাদিয়া লই যন। ইন অনর কামত আইবো। আঁর ইতান্দি এক্কান মসল্লা আছে। ইয়ানত অনে নমাজ ফরিবান। আঁর ইতান্দি উগ্গো লাডি আছে, আসা মোবারক। ইবা অনর কামত আইবো। হুজুর, আঁর ফইতান্দি উগ্গো বদনা আছে। ইবা অনর কামত আইবো। বদনা অনর হাদিয়া, লাডি মোবারক অনর হাদিয়া, মসল্লা অনর হাদিয়া। আঁর মাজার শরীফত্তুন ইন লইয়েরে অনে বাইর অন। সুবহানাল্লাহ। বাইর অইয়েরে ঘাডর আগাত গেইয়ো। হদ্দে আইচ্ছা, ইবা আঁরে হাদিয়া দিল। আঁই তো ইবারে কিছু ন দিলাম। তাহাদু তাহাব্বু। একে অফররে হাদিয়া দিলে মহব্বত বাড়ে। আঁই তো ইবারে কিছু ন দিলাম। এন হই ফাত্তরর গেইডর মইধ্যে আঙ্গুল্লান বাজাই দিল, আঙ্গুল বাজাই দিয়ো, আল্লাহর ওলির অউল বাইজ্জে দে, ফাত্তর গলি গেইয়ে গই, বালুচরত তোঁরা দিলি যেডিল্লা খুশবু অই যায় গই, এডিল্লা আঙ্গুল সালার। কি লেখে? গঞ্জ বখশ ফৈজ আলম মজহর নূর খুদা, নাকসা রা পীর কামেল কামেল রা রহনুমা। সালাতুন ইয়া। তার মানে আঁর গরিবে নওয়াজে হদ্দে, সৈয়দনা দাতা গঞ্জে বখশ, ইবা আল্লাহর এন উগ্গা নুরানি সূর্য, ইবার দরবারত যদি হনো দুর্বল আইয়ে, ইবা কামেল অই যাইবো, আর হনো কামেল ব্যক্তি আইলে, ইবা খোদা পর্যন্ত পৌঁছে যাইবো। দাতা গঞ্জ বখশর মাজার পাকিস্তান, লাহোর। ওবা কথা খেয়াল গইজ্জো ইয়া। ইত্তুন এনে লইয়েরে ভারতবর্ষত ঢুক্কি চাইদে এডে অদি বেগ্গুনে মদর আড্ডা, এডে অদি জুয়ার আড্ডা, ওডে অদি প্রেমর আড্ডা। হুজুর ইক্কে কেন স্যার? আপসি আপ, এই লাড়িও হাঁদত লই, মসল্লান হাঁদত লই, বদনাও আতত লই, একা একা যারগই দি, এন সুন্দর, এডিল্যা সুন্দর আল্লাহর পৃথিবীত নাই। মাইজভান্ডারর বাবা রহমান শাহ সাব কেবলা এত সুন্দর দে বলে। আইজো ইতারার আওলাদ অল হডিল্যা সুন্দর দেইক্কো নি? ইউসুফ সানি। এন সুন্দর। গরিব নওয়াজ বলে এত সুন্দর দে। যেত্তে যারগই, মদ হাদ্দে এত্তুন দূর দি, জুয়া হাদ্দে এত্তুন দূর দি, বই বই আড্ডা মারেদ্দে এত্তুন দূর দি, দুঁইতে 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 এক দল অই গিয়ে 10-12 জন। কিন্তু হুজুররে লন ন ফার। হুজুর দুরনত আছে, কেন আজরা 125 জীবন যারগই। যাতে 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 একবারে আনা সাগরর ফারত গেইয়র। বহর গরি বেগ্গুনে কদম চাই বেড়াই ধরি চুমা খাইয়েরে হদ্দে, হুজুর, কলমা ফরাই দেও না। হদ্দে ফরি ফেলাও না। হুজুর, কলমা ফরাই দেও না। হদ্দে ফরি ফেলাও না। এন হইতে আপসি আপ বেগ্গুনর গালদি বাইর অর, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা ফরি ফেলাইল। ফরাই দেও ন ফরে। আল্লাহর অলির সোহবতত গেইয়র, অনে অনে গালদি কলমা বাইর অর। হদ্দে হুজুর, অনরে ছাইত্তাম ন। বউ ফোয়া বেগ্গিন ত্যাগ গইজ্জুম। জাগা সম্পত্তি বেগ্গিন ত্যাগ গইজ্জুম। অনর লয় থাইক্কুম। হদ্দে আচ্ছা, ভালা, আইয়ো। যাইয়েরে রাতিয়া জাগা লইয়ে দে হডে জানো নি? হদ্দে ভাই, ইবা আনা সাগর। ফানি হাজি আছে। ইন মইধ্যে নামাজ কালাম ফত্তে সুবিধা অইবো। ওবা, ইন মইধ্যে এই রান্না বান্না গত্তে সুবিধা অইবো। ফানির নাম জীবন। ওবা, চলো আঁরা ইয়ত অবস্থান গরি। এডে ফাঁসদি বলে রাজার উট বেগ্গুন। তে উটর চরোয়া যিউন, উট চরাইন্যা, ইতারা 10-20 জনে লাডি সোডা লইয়া হদ্দে, এই দরবেশ, এই দরবেশ, উডি যা, উডি যা, ইত্তুন উডি যা। এডে থাইতে ন, এডে রাজার উট থাকে দে, উট। হদ্দে বা উটও থক, আঁরাও থাকি। উটর লাই আরো ফাআরাদার ন অইয়ুম না ওয়া। না, যাও গই, উডি যাও, উডি যাও, উডি যাও। লাডি সোডা লইয়েরে তুলি দিতো। তই হুজুরে হদ্দে, ঠিক আছে, আঁরা উডি যাই, রাজার উট লুডি যক। রাজার উট কি যক? লুডি যক, আঁরা উডি যাই। এন হই হুজুর হডে গেইয়ে গই। ফজরর রাখাল অলে উট তুলতে গিয়ে দে তুলি ন ফারে। এত বাইজ্জে বাইজ্জে উটে কাউ কাউ মাউ গরে, ন উডে। দূর জাগাতে বাদশা সাব, বাদশা সাব। রাজা, মুসিবত অই গিয়ে। কি? হদ্দে উট বেগ্গুন লুডি লই গো, ন উডের। ইয়ান দি উগ্গো আছিল উজির, বাদশার উজির। হদ্দে, হালিয়ে তোঁয়ারা হনিক্কারে লড়াই দিও না। হদ্দে দি। হদ্দে হাম এডে অইয়ে দে। ইবা হডে তোয়াইছ, কদমত ফরি আনো। নইলে এই লুডর মাঝে উট বেগ্গুন মরিবো দে, উগ্গো উডিত ফাইত্তো ন। তুমি তোয়াই লই আইয়ো। বউত দূর যাইয়েরে তারা তোয়াই ফাইয়ে। কদমত ফরি চুম টুম হাইয়েরে হদ্দে হুজুর, আঁরা আর হনোদিন বেয়াদবি গইত্তাম ন। আঁরা আর হনোদিন বেয়াদবি গইত্তাম ন। হুজুর, আঁরার উট্টুন লুডত্তুন তুলি দও। হদ্দে আর হনোদিন বেয়াদবি ন গরিবি তো? গইত্তাম ন হুজুর, গইত্তাম ন। যা, তুলি ল গই, তুলি ল গই। তুলি ল গই হইয়ে দে, রাখাল অল যাইবার আগে বেগ্গুন থিয়াই গিয়ে। আল্লাহর অলিত্তু লুডাইবার ক্ষমতা আছে, উডাইবার ক্ষমতা আছে না নাই? বেয়াদবি গরগুনে, মাজারর চুরি গরর, মাজারর মইয়র গুই, মাজারর আন্ডে ফাতি এনর, মাজারর দেবাল ভাঙ্গর। অ বইন ফুত, লইলে অইতো ন বিচার কিয়া? التأني من الرحمن والتعجيل من الشيطان। লইলে বিচারে দিলে তো সাবধান অবি। এক একজনরে এক এক ক্যান্সারে ধরিবো দে, এক একজনরে এক এক ধরা বেরামে ধরিবো দে। এডিলে ফোঁদে এসারে এসারে মরিবি দি। আঁরা মাজারর ডাকদি যাতে, আসসালামু আলাইকুম ইয়া ওয়ালিয়াল্লাহ। আঁরা মাজাররে সালাম গরি। ওলিআল্লাহ অলরে সালাম গরিবে। সাধারণ কবরস্থানর ডাকদি যাতে সালাম দিবে। আসসালামু আলাইকুম ইয়া আহলাল কুবুর। ইন হাদিসর কথা ন না? বড় গরি হও সুবহানাল্লাহ। এই ওয়াহাবি অলে হাদিস অদ্দং মানে, অদ্দং ন মানে। এতাল্লাই ইমাম শেরে বাংলা নাম দিয়ে দে আফিন বিহারি কিতাব চোর। আফিন বিহারি। আচ্ছা, কবরর ডাকদি যাতে, আসসালামু আলাইকুম ইয়া আহলাল কুবুর। ইন অনরা গুনাহ থাকতে তুনি ন আইস্যো। তুই ওয়াহাবি অলে ন ফায়? ফানা ফরিলে ন ফাবি নি, তোর ঢুইল তুকাই দে, তো ঢুইলত দে। ঢুইলত দে হডে? বারান্দাত। মাইনষে যাতে দে বেলে, ও বউ, বারান্দাত একটা ফোয়ালি ভিতরে হড্ডা আছে। ভিতরে কেতাখানি ছাড়া কিছু নাই। ধুকাবাজ দে, তোর ধুকাবাজ। সমস্ত ওয়াহাবি অল ধুকাবাজ। আসর তলি নে এলা দিবি, ইক্কান মাইল যাবি, হট্টা ইক্কান মাইল যা, ইক্কান মাইল যা। মাইনষে কয়, ও বউ, এই মাদ্রাসার বা হদুর? আঁরা গুনি ন শিখে। আঁরা শায়ের আলী জিন্নাহ মাদ্রাসা দিয়ে দে। ফোয়াইনরে হইয়ে না, নেলিয়েরে তোরা লাইন ধরি ধরিয়েরে ছাত্রী সম্বন্ধে ঘুরিয়ে গইন হইয়ে না। তওবা, তওবা। ধুকাবাজি বেয়াগ্গিন ইনুত্তে। এই ফটিয়া জমরিয়া মাদ্রাসা ন আছে? ইতারার মাদ্রাসার গেইটদি রেল যায়, রেল। তোর রেল হত ন তাবি তারা তোর উঠি গেছে। আধা ঘন্টা আগেদি টুনটুনি বাজাই দে। মুলুবি বেয়াগ্গুন বাইর অই গোঁড়া দি। এই যে গোঁড়া গোঁড়া করতে নি? একবারে নোয়া বই নি বান। গোঁড়া। উগ্গুর লগে মোলাকাত গরে, উগ্গুর লগে মোলাকাত। তোর রেলত গরি যাদ্দি তারা হদে, ও বউ, মাদ্রাসার গেইটত একটা ফোয়ালি ভিতরে হট্টা? টুনটুনি বাজাই নে এলা দি দিতে জানো না? আর তোর ধুকাবাজ। এই ধুকাবাজ অলত্তুন বাঁচিতে অইবো। এডে বুত্তুর বউত আছো। চাইছি না, তার হতা। যারা বিয়ালা গইজ্জো, বিয়ালা গরনর ফরত্তুন হনদিন শান্তি ফাইয়্যো না? ট্রাক ভরি আম কাঠল নিলো। ইতে হইবো দে, আঁর বিয়া ইন কি এন্নি দে, কারে দেখাই, কারে দিম। আঁর সমান নামাজ বড় দেখো নি ইতে, কত হাজার গো। তুই আধগরা মধু বার লই যাও, গদ্দানা ভাঙ্গি যার গো। ইতে লই, ইন কি এন্নি দে, আঁর বিয়া, কারে দেখাই, কারে দিম। আর সুন্নি অইলে হইবো দে, অবুক, অবুক, অবিয়াই। আরে, মাতিন কষ্ট। আঁই কি এতদিন মধু বোতল আঁর বিয়াল্লা বিয়ালা গইজ্জি দে না? আর বিয়ালা বলে খুদাওয়ালা। দোনো ভাই বই এক্কানা গপশপ মারি ফেললে ভাই, মন ডঁর অইয়ে না ন অয়? হঅ না, মন ডঁর অইয়ে না? আর তুই দে বেড়ি মারলি, আঁই কারে দেখাই কারে দিম, ইন আঁর সমান নামাজ বড়। এত নাশুকুর। জীবনত উগ্গা চাইতে তোর খাইতে তোর খাইবো দে। আর গালদি বাঁশ দিবো দে। একবারে ফাখানার বাঁশ। হইলজা ফুচা বাঁশ। কিয়া? কলব ইন ফুচি গিয়ে দে। وإذا فسد فسد الجسد كله، وإذا صلح صلح الجسد كله، وألا وهي القلب। হদে যার কলব ফুচি গিয়ে, ইতার গালদি গুড় ঢইল্লে বাঁশ বাইরিবো। ইনত্তে ইমান নাই, কলব ফোসা। আর আঁরা সুন্নি অলে ইমানদার, কলব ফোসা ন। এতাল্লাই গালদি বাঁশ দাইতো ন। দুই একজনত্তু সামান্য শারীরিক দোষ থাকিলে, ইয়া ফজরত বাঁশ দাইবো দে, সারা দিন ন। ইনত্তু 24 ঘন্টা বাঁশ দায়। তো ঘরে গি মাইনষরে বুঝ দিবার লাই নুরানি জর্দা, নুরানি জর্দা দি ফান খাই, গালরে বুলবুলির ফড়ি ঢোল গরিয়েরে। বুলবুলির ফড়ি। ডাকাইত। জীবনত তোরা কিছু গইত্তে পারতি ন। তোরার লাই দুনিয়া বরবাদ, আখেরাত বরবাদ। হাদিস শরীফত আছে দে মেশকাতত, وهم كلاب أهل النار، كلهم خوارجون. আহলিন নার, কেলাবু আহলিন নার। অর্থাৎ জাহান্নামর কুত্তা বুলি কই, জাহান্নামর কুত্তা বলে খারেজি অল। মেশকাতর হাদিসত আঁই একবারে অনরারে কই যে, মেশকাতর হাদিসত্তুন তোয়াইলিবার লাই, ঢাকা পাকে দাখিল মাদ্রাসাত আলী, এডে লেখেদ্দে, হদে, আল খাওয়ারিজুনা কুল্লুহুম কেলাবু আহলিন নার। সমস্ত খারেজি সম্প্রদায় জাহান্নামর কুত্তা, জাহান্নামর কুত্তা। ইনর বিয়া এলা ন গরিবি। ইনরে মাইয়াফুয়া বিয়া ন দিবি। ইনত্তুন মাইয়াফুয়া ন আনিবি। ফোঁথদি দেইলে সালাম ন দিবি। ইদ্দে ফিতরা ন দিবি। কোরবানির চামড়া ন দিবি। খামোখা কিছু গরি ন ফাইল্লে, আঁডিবার সমত ইতে ছায়া ফরি ফরি উড়ি দিবি। সালাতুন ইয়া مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া ইতারা যে তার বেয়াদবি ন গরিবো কইয়্যে, হুজুরে হদে বা ওয়াদা তো লই ফেলা। আঁরার লই আর কে বেয়াদবি গইত্তো ন। চলো আঁরা ইয়ান দি অবস্থান গরি, আঁরা এবাদত বন্দেগি গরিবেল্লাই। চলো এক্কান মসজিদ বানি। তো হদে হুজুর বেক্কুন কাফের, মসজিদ কেনে বাইন্দো? হদে বা রাতিয়ে রাতিয়ে বাইন্দো। দিনে রাতিয়ে তারা ঘুম যাইলে আঁরা বাইন্দো। হদে হুজুর তই আঁধারত বান্দি ফাইজ্জুম না? হদে বাত্তি জ্বালাইয়ুম। তো কেরাসিন কিনি আনো। যাইয়েরে কেরাসিন লইছি। আনিয়েরে সুন্দর গরি রাতিয়ে মসজিদ বান্ধের। বানতে বানতে মসজিদ উডি গেইয়ে। মসজিদত আজান দের। আল্লাহু আকবার, আল্লাহু আকবার। ইতারা বেগ্গুন এক্কানত অই হদে বাদশারে বিচার দঅ, এই দরবেশ ইবা এডে এক্কান গরিবো। আঁরার বউত দিনর ধর্মরে ঠেঙ্গর তলে দিবো, ইবা মসজিদ বানি ফেলা, আজানও দের, নামাজও ফরের। আজান দিলে কাফের অলর বেশি খারাপ লাগে। হদে বাদশায় হদে এক কাম গর। কেরাসিনর দোয়ানদার বেগ্গুনরে হই দে গুদি, ইবা দরবেশ ইবার চাচা আর ইতালরে কেয়ার কাছে কেরাসিন ন বেচিবেল্লাই। বেচিলে রাষ্ট্রীয়ভাবে শাস্তি। আচ্ছা। তারপর দিন কেরাসিন লাগাই ন ফাই। হযরত কুতুবুদ্দিন বখতিয়ার কাকি। সুবহানাল্লাহ। হদে হুজুর, হনকে আঁরাত্তে কেরাসিন ন বেচের, কেরাসিন বেচতে বলে রাষ্ট্রীয়ভাবে মানা গইজ্জে। অয়নে? হদে আচ্ছা, ফেরেশান ন অইয়ো। গিয়া গরো। আঁরা ফানি দঅ। তো উজু বানাই। ফানি তোঁয়ারা সামালো, সামাইল্লি। হদে বা আঁই উজু বানাই দি ফানি, কেরাসিনর ঢইল্যা বোতল ভরি ফেলো। ওই বাত্তি বাত্তি দিবে, জ্বলিবো। ইয়া ফানি দিয়েরে চেরাগ জ্বালার দে। সুবহানাল্লাহ হঅ না। শাহেনশাহে বেলায়েত হুজুর জিয়াউল হক মাইজভান্ডারী সাব। ফানি দি ন, তেল ন দে, ফানি দি গাড়ি চালাই রাঙ্গামাটিত্তুন আই ফেলি। সুবহানাল্লাহ হঅ না। গাড়ি এন আইজো আছে। বউত জনে যাইলে চাইতো। ফানি দি চালাই দে, ফানি দি। তখন এই বাত্তি মসজিদ বাঁধি ফেলি। হদে হুজুর, এহন দরবেশ ইবা কেনগরি আল্লাহ জানে, ইবারে তেল ন দি, ইবা রাতিয়ে বলে ফানি দিয়েরে, এই তেল জ্বালাই, ফান জ্বালাই ফেলি, বাত্তি বেগ্গুন জ্বইল্যে, আর আঁরার দোয়ানর মাঝে তেল আছে দে ইনো ন জ্বলে, ড্রামত আছে দে ইনো ন জ্বলে, হুজুর আঁরার ঘরত আছে দে ইনো ন জ্বলে, বেগ্গিন ফানি অই বইলি। আঁরা আন্ধারত ভাত খাই রাতি, ঘরর সিন্দি দে তিন্দি গেইয়ে গই। দুর্বল অই গেইয়ে? হদে আইচ্ছা ইবারে ফানি মারন ফরিবো। আনা সাগরর চারোদি মিলিটারি দিবি দে, এক বেইতত একজন একজন। ফানি ন দিবি, উজু বানাই ন ফাইল্লে, নমাজ ফরি ন ফাইল্লে, দাই যাইবি গই। কুতুবুদ্দিন বখতিয়ার কাকি হদে হুজুর, ইয়া তো আনা সাগরর ফানি বন্ধ গরি দি। মানে, হদে বা বন্ধ গরি দিলে দগ্গুই। খুঁজি মাগিয়েরে এক লোটা আনো। না বলো, আঁরার তো আর বেশি লাইগতো ন, আঁরা অনরার লই হইজ্জা গইত্তাম ন, মারামারি গইত্তাম ন। এক বদনা ফানি হুজুরে দিতো কইয়ে। হদে আচ্ছা, এক বদনা লইয়েরে যঅ গই। হদে রাজি অইলি, যেত্তে বদনাত ফানি গলর, এত্তে ফানিরে কইবে দে, ও ফানি, তোরা বেয়াগ্গুনরে গরিবে নওয়াজে এডে বুতু দঅ দিয়ে। এরে সাত গরি গোডা সাগরর ফানি বলে বদনা বুতু লই ফেলি। আরে, মাছে দরফর দরফর গরের, উক্কুমে সিলে খার। আইজো উক্কুম দে এলিয়ার যাইবে দে, আনার সাগরর মানুষ বেগ্গুন উক্কুম। সিল খাউবো বেগ্গুন। ইতারা হদে এক্কান থাকি ইয়ে কি? হদে, ফানি তো বেগ্গুন নিয়ে গই, নিয়ে গই। তলা ফুয়াইয়েরে ফাড়ি গিয়ে দে, চৈত বৈশাখ মাইস্যে জমিন ফাড়ি দে দে এডিল্যা। এহন ফানি মরিবো দে তারা। বাদশায় হদে, আঁই আর ফাইত্তাম ন, আঁই সারেন্ডার, আঁই আর ন ফাইজ্জুম। তোরা বাঁচতি চস না মইত্তি চস? হদে বেগ্গুন বাইত্তাম চাই, বাঁচতি চাইলে চল আঁর লই আই। হানসাই ধইজ্জে বলে বেগ্গুনে, বাদশায় হানসাই ধরিয়েরে, বাদশা ইবার নাম হন? ফিত্রাস। বাদশার নাম কি কইলাম? ফিত্রাস। আইয়েরে হানসাই ধরিয়েরে, হুজুরর কদমত ফরিয়েরে, কলমা ফইজ্জে দে একত্তরে 40,000। গোডা রাষ্ট্ররে কাইজ গরি ফেলাইয়ে দে। আর গরিবে নওয়াজে বেলায়েতর ক্ষমতা দি, ইনতে আল্লার নবী দিয়েরে ফাটাই দিয়ে, বড় গরি কও সুবহানাল্লাহ। তইলে এই দেশত, এই ভারতবর্ষত ইসলাম আইস্যে দে অলির মাধ্যমে, ঠিক না বেঠিক? বাংলাদেশত ইসলাম আইস্যে দে অলির মাধ্যমে, হযরত শাহজালাল সিলেটি ইয়ামনির মাধ্যমে, ঠিক না বেঠিক? তে এডিল্যা অলি আল্লাহ অলর ব্যাপারে, ইতে তারেক মানু অইজ্জে। তারেক জানোয়ার। ইতে হদ্দে, সিলেটত বলে 360টা শতান আছে। 360 জন অলি আছে। বাতাসের ভয়ে হয়। আবার ইতে মুনাফেক। মাইজভান্ডার যাইলে ওয়াজ গরে দে, মাইজভান্ডার যাইলে ওয়াজ গরে দে, ইতারার পক্ষে। জামিয়ার ডাকে ফাকে হনো কাইজ্জা আইতাইলে রসুলর নূর হয়। আর ইতারা বাড়িত গেলে এনে গরে। আত কাছে। আতিন এক্কানা গরো আছে। ইতে খালা দেরি। তই ইন বেশিরে দেখা যায় না। ইতে নবী সিন মিজ্জির ফোয়া। ইতার মার নাম বাতাসি। ইতার অউর নাম মুলুই বদ। বদ মুলুই জিন জামাই হলিবে হনু চিনে। তো ঠান্ডা আসান কথা সত্য। অত্তর জাগা তোর দিলে হস মুনাফেক। আর ওরা ফইট্টে ওয়াজ গইল্লে হইম দে ইয়ান। আটাজারি মাদ্রাসার ভিতরে ওয়াজ গইল্লে হইম দে দরকার। তোরে ইয়ান হইতাম না কোনোদিন, বড় গরি কও সুবহানাল্লাহ। আল্লাহ পাক আঁরা বেগ্গুনরে হুজুর গরিবে নওয়াজর সদকা দান গরক, আমিন কও। আজিয়া গরিব নওয়াজর নামে সংগঠন দিয়ো দে, গরিবে নওয়াজর নামে গরু চরাই উরুস গরর দে, এডে গরিবে নওয়াজর অলি ওয়ারিশ নাই। এই মহব্বত ইয়ান খালি গরিবে নওয়াজে কিয়ামতর মাঠত দেখাইবো দে, বাংলাদেশি অল, তোঁয়ারা যে আঁরে মহব্বত গইজ্জিলা, আজি আঁরা অর্ডার দি দে লক্ষ লক্ষ ফার গরাই দিয়াম। আইয়ো মুহিব্বিন অল, আঁই তোঁয়ারারে ফার গরাই দি, ফার গরাই দি। আঁরার এডে গরিবে নওয়াজর উরুস অয়। আঁরার এডে আল্লাহ দিলে বড় ইচ্ছা করুন না। শহরত 10-12 গরু চরে। এক এক মহল্লা কমিটি। তে তাল্লা হইদ্দে, অলি আল্লাহর মহব্বত গরিবে। অলি আল্লাহর ভালোবাসা, আল্লাহর ভালোবাসা। অলি আল্লাহর মাধ্যমে আল্লাহ পাওয়া যায়। বড় গরি কও সুবহানাল্লাহ। এই সংগঠন আল্লাহ কবুল গরুক, আমিন। এই সংগঠনর ফলর মাধ্যমে, এটা তো আর কোনো কিছু দরকার নেই। এই সংগঠনর মাধ্যমে আল্লাহ সমাজ নমাজর খেদমত গরিবার লাই আর ফলর আল্লাহ তৌফিক দান গরুক, আমিন। আঁরারে আহলে সুন্নাত ওয়াল জামাতর আকিদার উঅর তাইবার লাই তৌফিক দান গরুক, আমিন। তইলে বুঝিতে যুদে বেলায়েত কেনগরি আইয়্যে, শক্তি, আধ্যাত্মিক শক্তি কেনগরি আইয়্যে। তে অনরা ওয়াডিল্লে অলি আল্লাহর দরবারে দরবারে যাইয়েরে কাঁদিলি, অনরার ভিতরে এই আধ্যাত্মিক শক্তি ইনশাআল্লাহ ট্রান্সফার অইবো, বড় গরি কও সুবহানাল্লাহ। আবাজান, আলি জিন্নে। ইয়ানো, হ্যাঁ? ধর, ন ধরিবো কি মুসিবত। আর ইমাম শেরে বাংলার জেলত ন দে না, ইমাম আবু হানিফা হুজুরর জেলত ন দে না। খামাখাই যদি তাইরিরে জেলত দে, তইলে রাইত থাইকতো ন। তবে সুন্নতে শেরে বাংলা দেইবো, সুন্নতে আবু হানিফা দেইবো। ঠিক না বেঠিক? ও, এনো। يا نبي سلام. يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك.